বিসমিল্লাহির রহমানির রহিম। তইলে গত ক্লাসর মাঝে জিআই ড্রাগত্তুন যিন গিয়া গইজ্জিলাম হিন আশা গরি মনত থাইবো। বেগ্গুনত্তু মনত আছে ফালান ন। শর্ট গরিয়ারে কভার গইজ্জিলাম দে হিনা। এদ্দুর ননি আইস্যিলাম দে গত ক্লাসত্তুন। আইজ্জা drug use in constipation. আঁরা কনস্টিপেশন হইলে কি রে? ফেট কুট অই যাগই দিবা, আর যে ফেহানা চড় অই যাগই দিবা। ওয়াইন চোক গরি দিবা, নে? ফেট কুট অই যাগই দিরি, মানে বারে যাই ন ফারে দিরি, বারে যাইতে দেরি লাগে, অথবা বারে যাই ন ফারে, অথবা হার্ড স্টুল আইয়ে, এন্দিল্লা অই দিবা আরি। তো ইনল্লা কনস্টিপেশনল্লা আঁরা কি কি দাবাই ব্যবহার গরিত ফারি দে আছে। দাবাই হিনর নাম অলরেডি অত্তু হইলাম দে আছে। কি কি দাবাই আছে এন্দিল্লা? মেইনলি লেক্সেটিভ, যেদুন লেক্সেটিভ আছে, বেগ্গিনে দে কনস্টিপেশনর দাবাই। পারগাটিভস আছে, ক্যাথার্টিক্স আছে, ইন বেগ্গিন বুলে হদুন সাবস্টেন্স that লুজেন স্টুলস, যিনে নাকি কিয়রে নরম গরে, দ্যাট লুজেন, যিনে নরম গরে স্টুলস, ফেহানারে, and increase bowel movement, তারপরে বাওয়েল মুভমেন্টরে বাড়াই দে। এ দাবাই ইনেরিয়া, লেক্সেটিভ, পারগাটিভ, ক্যাথার্টিক ইনে। ইয়ার পরে কি হয় দে, are used to treat or prevent constipation. এ ধরনর দাবাই ইনরে, লেক্সেটিভ, পারগাটিভ, ক্যাথার্টিক্স হদে ইনরে ব্যবহার গরে to treat or prevent constipation. ফেট কষা বিয়ারামরে চলিবল্লা দে ফেট কষা বিয়ারামর এলাজল্লা ব্যবহার গরে। Constipation is the infrequent or difficult evacuation of the feces. Constipation মানে দে the infrequent or difficult evacuation. মানে ঘন ঘন বারে যাই ন ফারে দিরি অথবা ডিফিকাল্ট ইভাকুয়েশন, বারে যাইতে মুশকিল। ইভাকুয়েশন মানে বাইর গরি দন, ফেহানা বাইর গরি দনা। Evacuation of the faeces, faeces মানে ফেহানা, ফেহানা বাইর গরিতে মুশকিল অদে, ইয়ানরে হঅ দিরি। আচ্ছা, তইলে এডে দাবাই হইয়ে দে, এডে হত ধরনর দাবাই হইয়ে, লেক্সেটিভ, পারগাটিভ, ক্যাথার্টিক্স ইন হইয়ে। আগত্তু শুরুত্তু কি দিয়ে? পারগাটিভ। পারগাটিভ মানে কি? Purgative is a medicine that remove unwanted waste from the body, defecation. পারগাটিভে কি গরে দে হইলে, purgative is a medicine, ইবা উগ্গুয়া এক ধরনর ওষুধ, দ্যাট রিমুভ, যিবায় নাকি বাইর গরি দে, আনওয়ান্টেড ওয়েস্ট, গার মাঝে ন লাগে দে, দরহার ন দে চিজ হেন্দিল্লা, ওয়েস্ট মানে বাসিয়ত জিনিস হিনরে, ফ্রম বডি, গাত্তুন। হিয়ানর মানে ডেফিকেশন রে, ফেহানা গরি দি দিরি, ফেহানারে নরম গরি দি দিরি। পারগাটিভ হদে উগ্গুয়া মেডিসিন যিবায় নাকি গাত্তুন বেহাজর জিনিস, ন লাগে দে জিনিসরে কি গরি দে, বাইর গরি দে, ফেহানা গরা ফা। ফর এক্সাম্পল, পারগাটিভর মাঝে কি কি আছে? প্ল্যান্টাগো সিড, প্ল্যান্টাগো সিড হইলে ইসাবগুল আছে দে ইনেরে, ইসাবগুল, ইসাবগুল। তারপরে milk of magnesia, milk of magnesia, milk of magnesia হনে হনে ব্যবহার গইজ্জে দে আছে? যারাত্তু নাকি ফেডর মাঝে হাওয়া অই থাকে, তারপরে ফেট কুট অই থাকে, ইতারাল্লা হনে ব্যবহার গইজ্জে দে আছে? ব্যবহার গইজ্জে দে নাই? Milk of magnesia. Milk of magnesia কি কি নামর ফাওয়া যা দে আছে? ফেহানা ক্লিয়ার থাকিবল্লা, সোডিয়াম পিকোসলফেট আছে, ল্যাকটুলোজ আছে। ল্যাকটুলোজ ইবা milk of magnesia অইবো নাকি? ম্যাগনেসিয়া ইবা তো, ও তো ফেহানা ক্লিয়ার রাখে তো না, ল্যাকটুলোজ। হ্যাঁ, ইবা রাখে, ঠিক আছে। রাহিয়ান তো, কি আঁরা হইদ্দে, ফরিদ্দে হিনর ব্যাপারে, milk of magnesia কি কি নামর ফা, কি কি ব্র্যান্ড নামর ফা হইয়ে দে? হন ব্র্যান্ডর ফা? Milk of magnesia, doctor mix of magnesia আছে, ম্যাগমিল আছে। ম্যাগনামিল আছে, ইয়ান তো ইউনাইটেড কেমিক্যালর, ইনেরি। মম। হ্যাঁ। তো এই মানে ইউজ বেশিও ন, বেশি ইউজ অদে এর ভিতরে ন, ইবা অইলদে অসমোটিক পারগাটিভ। অসমোটিক মানে কি? অসমোটিক মানে হনে হই ফারিবা, অসমোটিক মানে কি? বেশি ইম্পর্টেন্ট, দরহারি দরহারি হতা অক্কল নয় ইন। অসমোসিস হদে হুইন্নো নে? অসমোসিস, অসমোসিস ন হুনো? কেমিস্ট্রির মাঝে ফাইয়ো, বায়োলজির মাঝে ফাইয়ো, অসমোসিস। আগে হুন। হনে হই ফারিবা রে সাদেক হোসেন, অসমোসিস মানে কি? অসমোসিস মানে শোষি শোষি যা। কিন্তু বেশ বুঝা করতে পারে ওদের যে লিকুইডের নাম আছে দে, জিনিস কি করি? বেশ, হম আছে কিন্তু বেশ, বেশ করতে লাগবে যে। হম আছে দে কিন্তু বেশ যা দে, বেশর তো হমর ইক্কে যা দে। বেশর তো হম যা দে, ডিফিউশনে যা দে ভালা দে। হ্যাঁ। তাহলে অসমোসিস মা হন্দিলা যা? অসমোসিসের মধ্যে হমর তো বেশ ইক্কে লাগবে দে। ইবা কিয়রে রিরুয়ান গরি হইয়ে দে হতা? অসমোটিক পাকার ইক্কালা হইয়ে। ইবায়ে কিয়রে, ফানিরে টানে দে তোল্লা। গাত্তুন ফানিরে টানে দে তোল্লা। তাইলে milk of magnesia হাইলে, ইবা যদি অসমোটিক জিনিস অইলে, হামাখা কি হা ফরিবো, কি বেশি হা ফরিবো? ফানি বেশি হা ফরিবো। ফানি বেশি হা ফরিবো। আচ্ছা, মানি ইবা অসমোসিস গরে দে তোল্লা, ফানিরে টানে দে তোল্লা গাত্তুন। ফানিরে বেশি হা ফরিবো। তাইলে ইবা ফানিরে টান দিবো, ফানি বেশি হা ফরিবো, যদি ফানিরে টান ন দিলে যদি ইবা হাজ ন গরিবো। আর উগ্গা দে methyl cellulose, methyl cellulose ইবা তো ব্যবহার অ, বেশি ব্যবহার অ। মিথাইল সেলুলোজ ইবা বাল্ক পারগেটিভ বলে, ইবা বাল্ক গরিবো দে, মানি জমাইবো দে লিজে আরে। ফেহানারে জমাইবো দিয়া। মিথাইল, এই তিনেও ব্যবহার অ দে জিনিস পারগেটিভর ভিতরে। অদে দে পারগেটিভ হইলে ইবা উগ্গা লেক্সাটিভর গিয়া, লেক্সাটিভর গ্রুপ, লেক্সাটিভর পার্ট। সামনে অত্তা বয়ান। তো ইবার কিয়ল্লা ব্যবহার অ? Treat of constipation. কনস্টিপেশনর ট্রিটমেন্টল্লা ব্যবহার অ দিরি। আর উগ্গা দে laxative. Laxative and purgatives are substances that loosen stool. ইয়া আবার কি হর, লেক্সাটিভ আর পারগেটিভ দিনিয়ান, দিনি ওয়া দিহিন, ইন হুদুন সাবস্টেন্স অক্কল যিনে কি গরে, স্টুলরে কি গরে, লুজেন গরে, নরম গরে, ফেহানারে নরম গরে। এন্ড তার বাদে increase bowel movement. Bowel মুভমেন্টরে বাড়াই দে। বাওয়েল মুভমেন্ট হইলে কি? আঁতির লড়াচড়ারে ন, আঁতির লড়াচড়ারে বাড়াই দে। আঁতির লড়াচড়ারে আঁরা কি হই দে? Peristalsis. Peristaltic movement. Peristaltic মুভমেন্টরে লড়াই দে। তারপরে আবার কি হর, isabgol is good remedy used as laxative. এর ভিতরে ইসাবগুল হদি হিন বেশি বেহতর। কি হিসাবে ব্যবহার গরে দে এর ভিতরে? লেক্সাটিভ হিসাবে ব্যবহার গরে দে এর ভিতরে। তাইলে ইসাবগুল হাইলে ডাক্তরে কি হ? কি গইত্তো হ? নরমল্লা হাইতো হ দিরি ইসাবগুল। ফানি হাইতো ন হ নে বেশি, বেশি ফানি হা ফরিবো ন হ? ইসাবগুলর হতি ফানি বেশি হাইতো। হামাক্কা ফানি বেশি হাইতো ফরিবো। এই হিবে দে কি অসমোটিক, ইবে তো ফানিরে টান দে দল্লা। কিয়ল্লা ব্যবহার অ? Treatment of constipation. আঁরা ইনলে খেলা খেলা তাইলে নঅইবো, কিন্তু তোঁয়ারা বুঝদ্দে জিনিস, চাইলে মাত্র বুঝদ্দে জিনিস, বাকি যিন কঠিন জিনিস আছে এক্কে যাইগই। Three types of laxative are known. তিন ধরনর লেক্সাটিভ আছে, হেডে অইয়্যে 1 নম্বর লেক্সাটিভ অর অ্যাপেরিয়েন্ট। লেক্সাটিভরে অ্যাপেরিয়েন্ট হই ফারে, হিয়ান হনো গ্রুপ ব্যবহার নঅ দে জিনিস, আমেরিকান। লেক্সাটিভ হদে কি? লেক্সাটিভ অইয়্যে দে শুরু, লেক্সাটিভ ব্যবহার গইল্লে মাইল্ডার অ্যাকশন। ইবার অ্যাকশন বেশি নঅ। যেন্দিলা নাকি উগ্গা কিয়র তেল হইলাম দে এদ্দিন না, মনে আছে না? বেরন তেল, বেরন তেল। বেরন তেলরে কি হঅ দে? ক্যাস্টর অয়েল হইলাম দে হইলাম। মনে রাখিবল্লা চেষ্টা গইজ্জো না, লেক্সাটিভ তো। তে মাইল্ডার অ্যাকশন, ইবায় অ্যাকশন হম দে, elimination of soft but firm stool. ইবায় ফেহানারে নরম গরি ফেহানা বানাইয়ারে নেলাই দে। ইবার onset of action হদুগুন? 12 ঘন্টাত্তুন 32 ঘন্টা, 72 ঘন্টা। তারফরে পারগেটিভ, পারগেটিভর হদে কি? Purgative are moderate laxative. পারগেটিভ হদে ইবা বলে মডারেট ল্যাক্সেটিভ। শুধু ল্যাক্সেটিভ অথবা অ্যাপিয়ারিং হদে ইবা আছে মাইল্ডার অ্যাকশন, ইবার অ্যাকশন বেশি হম, কিন্তু পারগেটিভর অ্যাকশন আরেক্কানা বেশি, moderate. Onset of action, ইবা অনসেট গরে দে 6 টু 8 আওয়ার্স। ইবা হাজ গরে দে 6 ঘন্টাত্তুন 8 ঘন্টার ভিতরে হাজ শুরু গরে। আর উগ্গা ক্যাথার্টিক, ক্যাথার্টিক হইলে ইবার অ্যাকশন বেশি, সবচেয়ে বেশি। আর স্ট্রঙ্গার অ্যাকশন, বেশি শক্ত হাজ গরিবে, resulting in more fluid evacuation. ইবায় ফানিরে বেশি কি গরে? এভাকুয়েট গরে। ফ্লুইড এভাকুয়েট গরি দিরি, ফানিরে লারি দিরি, মানে অসমোটিক অ্যাকশন বেশি আছে হদ্দে ইবাত মানে। ইবা onset of action হতুনর ভিতরে? 5 মিনিটত্তুন 3 ঘন্টার ভিতরে মুখত্তু হাইলে। তো ফেহানা রাস্তাত্তু দিলে 2ত্তুন 15 মিনিটর মাঝে অই যাগই ক্যাথার্টিক ইবা। আচ্ছা, আরেগ্গুয়া ইবারে ক্লাসিফাই গইজ্জে দে হেডে বাল্ক ফর্মিং, মানে বাল্ক অইলে কি বুইজ্জো না রে? বাল্ক অইলে কি? মানে ফেহানা বেশি বনিবল্লা আরি। ফেহানা বনিবল্লা, ফেহানা বানা দিরি, ফেহানা বানা দিরি। ফেহানা বানা দিরি বই দে হিবার মাঝে কি কি আছে? ডায়েটরি ফাইবার আছে, ইসাবগুল আঁশ আছে, মিথাইল সেলুলোজ আছে, বেগ্গুন bulk forming agent. ইনে কি গরি দিদে? ফেহানারে বানা দিদে, ফেহানারে মানে বেশি গরি দিদে। আর উগ্গুয়া দে স্টুল সফটনার। স্টুল সফটনার হইলে ফেহানারে নরম গরি দিদে ইবা। ডকুসেট আছে, ডকুসেটও ব্যবহার গইজ্জো হলান তোঁয়ারা আশা গরি, ডকুসেট ব্যবহার। লিকুইড পারাফিন এনগরি ব্যবহার ন অয় এহন। লিকুইড আগে বেশি ব্যবহার অইতো, লিকুইড পারাফিন। 3 নম্বর স্টিমুলেন্ট পারগেটিভ, স্টিমুলেন্ট গরে দে, স্টিমুলেট গরি দিরি যাইয়ারে, উস্কাই দে দে, ফেডরে লারি দে দে, আঁতিরে লারি দে দে। এর ভিতরে সেন্না আছে, সোডিয়াম পিকোসালফেট আছে, ক্যাস্টর অয়েল আছে, হিন অইয়ে দে স্টিমুলেন্ট অক্কল। আর উগ্গুয়া দে অসমোটিক পারগেটিভ। অসমোটিক পারগেটিভর মধ্যে এডে যিন ইন্ডাস্ট্রিয়াল যিন আছে, ইন দেহাই দে অসমোটিকর মধ্যে। কিন্তু উইনও অসমোটিক হিসাবে হাজ গরে দে। তে অসমোটিক পারগেটিভর মধ্যে স্যালাইন অসমোটিক আছে, ক্যাথার্টিক আছে, হেডে ভিতরে স্যালাইন অসমোটিক, ক্যাথার্টিক ইনর মধ্যে কি কি আছে? ম্যাগনেসিয়াম সল্টস, যেন্দিলা নাকি magnesium sulphate, magnesium hydroxide. Magnesium hydroxide দেইক্কো নে রে, তোঁয়ারা মনে আছে না ম্যাগনেসিয়াম হাইড্রোক্সাইড হন্না? উগ্গুয়া এক্সাম্পল হঅ চাই আঁরে। Magnesium hydroxide. Magnesium হাইড্রোক্সাইডর উগ্গুয়া এক্সাম্পল হঅ না। আঁরার হেডে উগ্গুয়া hydroxide, milk of magnesia যে। Milk of magnesia মাঝে আছে ন? তো গিয়া মাঝে আঁরার হেডে আর উগ্গুয়া দেশর উগ্গুয়া ট্যাবলেটর এক্সাম্পল হঅ না। এব্বে এটা তো ট্যাবলেটর মাঝে তো গিয়া ন গরি। ও মারে নাকি? MOM হইয়ার উগ্গুয়া ট্যাবলেট হনিক্কা হাই, ঝাঁঝ ঝাঁঝ, ফেট টেট ফুলিলে হা দে মাইনষে বেশি দে। MOM। MOM, MOM, MOM। ফাইলা নে? MOM কিয়ল্লা হাইতো মাইনষে? ফেট ফুলিলে হাইতো। হজমিল্লা, হজমিল্লা, ফেট ফুলিলে এনতেনি দিয়া। হজমিল্লা হাইতো। আরেক্কান কিয়ল্লা ব্যবহার গইত্তো আছে? যারারে ফুকর অষুধ দে, আঁরার হেডে গিয়া অষুধ আছে দে ন? দাবাই দইন্নে এডে যাইলে ফুকর অষুধ ডাক্তর অক্কলে কি গইত্তো হইলে ফুকর অষুধ লেখি দিয়ারে নিচত্তু কি লেখি দিতো? MOM লেখি দিতো। ফুকর অষুধ হাইলে ফেট কিয় খসা অ? ফুকর অষুধ বলতে যিন লেভামিসল, লেভামিসল দেইক্কো দে ন নে, লেভামিসল হদে কি? ইট্রেস আছে দে ইবা আরি যে। ইট্রেস আছে দে ইবা। সিরাপ উগ্গুয়া, লাল সিরাপ উগ্গুয়া হাবা দে ইবা আরি। লেভামিসল হাবাইলেও ফেট কুটো, তারফরে আরেগ্গুয়া ট্যাবলেট আছে দে, অ্যালবেন্ডাজল আছে। অ্যালবেন্ডাজল হাইলেও দে ফেট কষো, মেবেন্ডাজল হাইলে ফেট কষো। হিনর ফুয়াতি MOM দিবো। MOM কেলা দে দে? ল্যাক্সেটিভ হিসাবে দিত দে, ম্যাগনেসিয়াম সল্ট হিসাবে দিত দে। হিবা কি, এমওএম আছে, হিবা কি ম্যাগনেসিয়াম সালফেট নাকি ম্যাগনেসিয়াম হাইড্রোক্সাইড? Magnesium hydroxide. ইবা হাইড্রোক্সাইড, ইবা জিব্বাত দিলে মাত্র ফানি অই যাইতো গই, নরম অই যাইতো গই। ম্যাগনেসিয়াম হাইড্রোক্সাইড ইবা। আর হুদুন সোডিয়াম সল্ট আছে, sodium sulphate, sodium phosphate, potassium tartrate, potassium lactulose, in বেগ্গিন অদে কি অক্কল অসমোটিক। ল্যাকটুলোজ খাইলে বেশি ফানি হা ফরে ন, ইবা অসমোটিক পাগাডিভ অদে। অসমোটিক ল্যাক্সেটিভ, বেশি ফানি হা ফরে। আচ্ছা, ইনর মেকানিজম চাইলে তো সময় তো বেশি অই যাইবো হন লাগে। তারফরও চাই। মেকানিজম হন্দিলা, ইনর হাজ গরে দে কেনগরি। All purgative increase the water content of feces. যেদুন পাগাডিভ অক্কল আছে, মানে ল্যাক্সেটিভ অক্কল আছে, বেক্কিনে হদে বাড়াই দে, ওয়াটার কন্টেন্টরে বাড়াই দে। ইয়া, এ হতাগান লই বুঝিত ফারিবা দিয়া। যেদুন পাগাডিভ অক্কল আছে, বেক্কিনে হদে কিয়রে বাড়া, ওয়াটার কন্টেন্টরে বাড়া, অফ ফিসেস। ফেহানার মাঝে ফানির কন্টেন্ট বাড়াই দে, মানে ফেহানার মাঝে ফানি টানি লই যাই দে। এক নম্বরর মাঝে হন কি ধরনর অ্যাকশন লইয়ারে, by hydraulic or osmotic action. Hydraulic action, osmotic action, যিবা ফানিরে ঠান্ডা হওয়াত দি পারে, অসমোটিক অ্যাকশন লইয়ারে। রিটেইনিং ওয়াটার, ফানিরে ধরি রাখি, এন্ড ইলেকট্রোলাইট, তারফরে ইলেকট্রোলাইট হইলে কিরে, জারন যিন আছে ইনিরে ওয়া, sodium, potassium, magnesium, হেন্দিলা ইলেকট্রোলাইট আছে দে ইনি। হিন অক্কলরে টান দিয়ারে, রিটেইন গরিয়ারে, হডে in the intestinal lumen গিয়ার মাঝে, আঁতির কুলর মাঝে, আঁতির সুয়ার মাঝে। Increase volume of colonic content, তারফরে হিয়ানে কি গরি দে? কলনিক কন্টেন্টরে, কলনর মাঝে ফেহানা বাড়াই দে এন গদ্দিরি, and make it easily propel. তারফরে ইবারে আসানর সাথে বাইর গইত্তো দে। এক নম্বর অ্যাকশন ইবা নিয়া মানে hydraulic action, hydrophilic action. আচ্ছা, হাইড্রোফিলিক মানে কি, হাইড্রোফোবিক মানে কি? আর আগে হইলাম ফলান, উগ্গো দে ফিলিক, উগ্গো দে ফোবিক। ফিলিক মানে কি, ফোবিক মানে কি? ফিলিক মানে লাভ, ফোবিক মানে ডাজন্ট লাভ। ফিলিক, হাইড্রো মানে কিরে, ফানি ন নে? হাইড্রো মানে ফানি, ফিলিক মানে কিয়রে ফছন্দ গরে? ফানিরে ফছন্দ গরে। অসইবারে হাইড্রোফোবিক অইলে, PHOBIC অইলে, ফোবিক অইলে, ফানিরে সাইড ন গরে। যেন্দিলা নাকি তেলে, তেল হঅ দিবা কি? অয়েল হঅ দিবা, হাইড্রোফোবিক না নাকি হাইড্রোফিলিক অইবো? সাদেক হোসেন, হাইড্রোফোবিক হইয়ুম দে যিনে ফানিরে লাভ ন গরে, ফানিরে সাইড ন গরে, ফানিরে ফছন্দ ন গরে। হাইড্রোফিলিক এরে যিবা আছে ইবা ফানিরে ফছন্দ গরে, মানে ফানিরে টানে। তইলে হাইড্রোফিলিক মানে ফানিরে টানইয়া অইলে হাইড্রোফোবিক হঅ দিবা কি অইবো? তেলে কি, তেল হঅ দিবা কি হাইড্রোফোবিক নাকি হাইড্রোফিলিক? হাইড্রোফোবিক। হাইড্রোফোবিক অইবো যে। হাইড্রোফোবিক অইবো, কেলা তেলে ফানিরে ন টানে দে তল্লা। ইবা অইদে হাইড্রোফিলিক অ্যাকশন। মানে তেল ফানিরে টানিয়ারে কি গরে দে? ফাহানারে নরম গরে দে অ্যাকশন ইবা। আর উগ্গো অইদে acting on intestinal mucosa. দুই নম্বরর মাঝে দে অ্যাক্টিং গরে on intestinal mucosa. ফাহানার কিয়র মাঝে, এই আঁতির রাস্তার মাঝে, আঁতির মিউকাস অক্কলর মাঝে অ্যাকশন গরে দে, হেডে হাম গরে দে। মানে আঁতির সামরে বিরবিজ্জা গরি দে দিরি। যিন হানার জিনিস অক্কল তরাতরি যাই ফারে ফন, পাসিং গরি ফারে ফন, ইন্টেস্টিনাল মিউকাসর মাঝে হাজ গরি দিরি। ইবা কি হঅ, decrease net absorption. Decrease net absorption of water and electrolyte. ইবার মাঝে বলে হমাই দি ফেলে, ওয়াটার আর দে ইলেকট্রোলাইট অ্যাবজর্পশন গরা হমাই দি ফেলে। Intestinal transit is enhanced indirectly by the fluid bulk. তারফরে যদি ফানি টানি, আঁতি যদি বেশি ফানি টানি লই ফেলে, তাইলে কি অই যাগই? কন্টেন্টর মাঝে ফানি থাই যাগই, তুনর মাঝে ইন্টেস্টিনাল ট্রানজিট, যিবা আঁতির মাঝে ট্রানজিট আছে, রাস্তা আছে, ইবা কি অই যাগই, হিবা আরো বাড়াই দে। মানে তরাতরি চলাই দি দিরি। কি গরে দিবা, ইবা কিবারে ইনডাইরেক্টলি কি গরে, by the fluid bulk. যিবা উগ্গো ফানি আছে, বেশি ফানি থাকনর ফানি গরি দে দিরি। তারফরে গিল, ইবা অইদে ইন্টেস্টিনাল মিউকোসারে কি গরি দে দিয়ে ফানিয়ে, আঁতির সামরে বিরবিজ্জা গরি রাখি দে দি। তিন নম্বরর মাঝে অইলে ইনক্রিজিং প্রপালসিভ অ্যাক্টিভিটি। আর উগ্গো অইদে ঠেলি দে। প্রপেল মানে কি গরন? ঠেলি দন। প্রপালসিভ অ্যাক্টিভিটিরে ঠেলি দিয়ারে গরে দে। As primary action, allowing less time for absorption of salt and water as secondary effect. ইয়ান অইয়ে দে primary action, allowing less time. এ প্রাইমারি অ্যাকশন ইয়ানে অ্যালোয়িং গরি দে less time, time হম গরে for absorption of salt and water. ফানি আর দে সল্টরে অ্যাবজর্পশন গরিবাল্লা টাইম যিবা আছে ইবা হম গরি দে, মানে অ্যাবজর্ব গইত্তো ন দে ফানি বেশি। As a secondary effect, 2 নম্বর হাজ হিসাবে। তইলে কি গরিবো? ইয়া ওয়াটাররে অ্যাবজর্পশন গইত্তো ন দিলে কি অইবো? তরাতরি ওয়াটার হেডে কন্টেন্ট থাই যাইবো গই, তরাতরি চলি যাইবো গই। তই ইবা অইয়ে দে প্রপালসিভ অ্যাক্টিভিটি বলে। এ ধরনর গিয়া লইয়ারে, mechanism of action লইয়ারে কি কল গরে? অসমোটিকে হাজ গরে। আচ্ছা। ইয়ার ফরে অ্যান্টিস্পাসমোডিক। অ্যান্টিস্পাসমোডিক ওদিন তো হই ফেলাইলাম, অলরেডি হই ফেলাই, আজি এন্তে ফরি যাই। অ্যান্টিস্পাসমোডিক অইলে কি? স্পাসমোডিক মানে কি? অ্যান্টিস্পাসমোডিক মানে কি? স্পাসমোডিক মানে অইলে মুচরা গরে দিবা, ফেট মুচরে, বাদ অইলে সিসা। ফেট সিসা। অ্যান্টি মানে অইলে হিবার বিরুদ্ধে মানে অইলে ফেটর গুস্ত স্টেবল ন থাকে। ফেট হঁরা দিরি, ফেট হঁরাইবো, সিসি আইবো, ফেটর গুস্ত ফালদাইবো, যেদুন আছে বেগ্গিনরে স্পাজম হঅ দিরি, স্পাজম হিবারে। মানে ফেটর গুস্ত ফালদাইবো দে, যার কারণে ফেটর গুস্ত লড়াচড়া গরিবো, ইবারে হইবো দে কি স্পাজম। তাইলে স্পাসমোডিক মানে স্পাজম গরে দে এন্দিলা হনো জিনিস, অ্যান্টিস্পাসমোডিক মানে যিবায়ে স্পাজম অইতো ন দিবো, হঁরাইতো ন দিবো, সিসি আইতো ন দিবো, ইবারে হঅ দিরি। তাইলে antispasmodic মানে অইলদে a medicine that relief from muscle pain, especially smooth muscle such as in bowel wall. ইবা উগ্গো অইলদে মেডিসিন, ইবা উগ্গো মাধ্যম, that relief যিবায়ে নাকি কি গরিবো, শেফা দিবো, from muscle pain, সিসিয়ানিত্তুন শেফা দিবো, এস্পেশালি হাস গরি smooth muscle. Smooth muscle হঅ দে কিয়রে, হন্দিনরে স্মুথ মাসল হঅ দে? যেন্নুন নাকি এব্বে নরম। আঁতি না আছে, আঁতি ইনরে স্মুথ মাসল অইবো। স্মুথ মাসল হঅ দে যিনর sell, smooth sell, যিনর টিস্যু নাকি স্মুথ। যেন্দিলা নাকি আঁতি আছে, জুলা আছে, মানে ইয়ার ভিতরে, ফেডর জুলার, আখংর ভিতরে, লিউমেনর ভিতরে যেদুন আছে এরিয়া, আঁতি, জুলা, হইল্লা, তেলি, হে যেদুন আছে এরিয়া, ব্লাডার সহ, বেগ্গিন স্মুথ মাসল লই বইন্যে দে জিনিস তো। ইনরে হঅ দে smooth muscle. Such as bowel wall, মেসাল এক্কান হইয়্যে, বওয়েল ওয়াল মানে আঁতির চাম, যেন্দিলা নাকি আঁতির চাম গিরগিরাইলে বেশি অইবো, সিসি আইবো। ইবাল্লা কি দিয়া ফরিবো? অ্যান্টিস্পাসমোডিক দিয়া ফরিবো। তইলে অ্যান্টিস্পাসমোডিক ওষুধরে এডে ক্লাসিফাই গইজ্জে। হ ধরনর অ্যান্টিস্পাসমোডিক দাবাই আছে? উগ্গো অইলদে লম্বর মাঝে অ্যান্টিমাস্কারিনিক, 2 লম্বর মাঝে স্মুথ মাসল রিল্যাক্সেন্ট। অ্যান্টিমাস্কারিনিকর মাঝে কি কি আছে? ওদিন হইলাম দে, অ্যাট্রোপিন মারিলে ফেট হঁরানি গমন হইলাম দে, হাইওসিন, তারফরে বেলাডোনা, ডাইসাইক্লোমিন। এহন ডাইসাইক্লোমিন, বেলাডোনা, হাইওসিন, হাইওসিন আইজ্জো ব্যবহার গরে। হাইসিন ন, ইবা হাইওসিন। তারাত্তু টাইপিং বেশি ভুল অরে। তইলে অ্যান্টিমাস্কারিনিক হইলে কি জিনিস দে? তোরারে তো গিয়া মাঝে হইলাম, রিভিউ ক্লাস উগ্গো লইলাম দে। নার্ভাস সিস্টেমর মাঝে হইলাম তো। নার্ভাস সিস্টেমর মাঝে হ ধরনর রিসেপ্টর আছে দে হইলাম দে? মনে আছে না, সাদেক হোসেন? মেইনলি দুই ধরনর রিসেপ্টর, উগ্গো অইলদে অ্যাড্রিনার্জিক রিসেপ্টর, আর উগ্গো অইলদে cholinergic receptor. Adrenergic receptor আছে, এইবার মাঝে অ্যাড্রিনালিন, নরঅ্যাড্রিনালিন, ডোপামিন, সিরোটোনিন হিন হাজ গরে। আর উগ্গো অইলদে মাস্কারিনিক রিসেপ্টর, যিবার মাঝে এসিটাইলকোলিন হাজ গরে। হ্যাঁ, কইলাম দে? এসিটাইলকোলিন হঅ দিবা, এসিটাইলকোলিন হঅ দিবা এগোনিস্ট, হিবার এট্রোপিন হঅ দে ইবা অ্যান্টাগনিস্ট, হায়োসিন হঅ দে ইবা অ্যান্টাগনিস্ট, বেলাডোনা হঅ দে ইবা অ্যান্টাগনিস্ট, ইন বেগ্গিন অ্যান্টাগনিস্ট অক্কল। তইলে এটা হইয়া অ্যান্টি মাস্কারিনিক। তইলে মাস্কারিনিকর উল্টা অইলে কি রে? অ্যান্টি মাস্কারিনিক অইলে অ্যান্টি গিয়ারি, মাস্কারিনিক অ্যান্টাগনিস্ট ইরি। ইবা অইলদে muscarinic antagonist, muscarinic blocker, receptor blocker, atropine হঅ দে ইবা। মানে কলিনার্জিক কিয়রে, এই অ্যাসিটাইলকোলিনরে হডে বাইন্ড গইত্তো ন দিবো, ফেডর স্মুথ মাসেলর মাঝে বাইন্ড গইত্তো ন দিবো, ন দিলে মাত্র ফেড করানি হমি যাইবো গই, মেকানিজম ইবার। তোঁয়ারারে ক্লাস ইবা রিভিউ ক্লাস হিসাবে আইনো তুলি দে, ক্লাস ইবা তোঁয়ারারে দিয়া অইতো তো আবার অ্যানাটমির ক্লাস ইবা। আর বারবার হেদুন হই হই তাই ন ফারে তো জিনিস ইন। তইলে অ্যান্টি স্পাসমোডিকর মাঝে দুই ধরনর আছে, উগ্গা অইলদে অ্যান্টি মাস্কারিনিক আর উগ্গা অইলদে smooth muscle relaxant. Anti মাস্কারিনিকর মাঝে কি আছে? এট্রোপিন সালফেট, হায়োসিন, বেলাডোনা ইন আছে। মেইনলি এহন হায়োসিন ব্যবহার অ, এট্রোপিনও ব্যবহার অ। 2 নম্বর মাঝে smooth muscle relaxant. Smooth muscle রিল্যাক্সেন্টর মাঝে পিপারমিন্ট। পিপারমিন্ট হইলে কি? পুদিনা পাতা। শুধু পুদিনা পাতা ন অইবা। ইয়া পুদিনা পাতা, পুদিনা কন্টেন্ট লইয়ারে বানা দে পিপারমিন্ট। আরো কি কি আছে ফালান ইবাত। ইবা দুদে মানে গিয়ারি হার্বাল, হার্বাল। আচ্ছা, স্মুথ মাসেল রিল্যাক্সেন্টর আর উগ্গুয়া অ্যালোপ্যাথি মেডিসিনত্তু এক্সাম্পল হঅ চাই, আগে হইলাম দে আছে। Tiemonium methyl sulphate আছে দে মানে। Tiemonium methyl sulphate. ইবাও smooth muscle relaxant. ইবাও anti spasmodic. তইলে অ্যান্টি স্পাসমোডিক হইলে স্পাজমল্লা ব্যবহার গরে দে দাবা ইনরে অ্যান্টি স্পাসমোডিক হঅ দে নে, ইনর মাঝে দুই ধরনর আছে। উগ্গা অইলদে অ্যান্টি মাস্কারিনিক, হিবে হরমোনর কি গরিবো দে? হরমোন ব্লক গরি হাজ গরিবো, আর উগ্গা অইলদে smooth muscle relaxant, গুস্তর লড়াচড়ারে হম গরি দিবো দে। এই দুই ধরনর মনে রাখিলে অইবো, এহন অ্যান্টাসিডত যাই। অ্যান্টাসিড হইলে কি রে? অ্যান্টাসিডর মানে কি? অ্যাসিডর উল্টা হাম গরে দে। অ্যাসিডর উল্টা, অ্যান্টি অ্যাসিড ইবা। Anti acid. Anti acid, অ্যাসিডর উল্টা। ফেডর মাঝে অ্যাসিড অই গিয়ে গই, অ্যাসিড অই গিয়ে গই, অ্যাসিড অই গিয়ে মানে কি অইয়ে দে? সাদেক হোসেন, কি অইয়ে দে? অ্যাসিড অইয়ে মানে কি অইয়ে দে ফেডর মাঝে? হাইড্রোক্লোরিক অ্যাসিড বাড়ি গিয়ে দে। হাইড্রোক্লোরিক অ্যাসিড বাড়ি গিয়ে দে। হাইড্রোক্লোরিক অ্যাসিড এতিয়া নানি কি আছে? কি বাড়ি গিয়ে দে? এক্কান চিজ বাড়ি গিয়ে গই। ইয়ান হনা। এক্কান চিজ হমি গিয়ে দে। মানে মান লই হমি গিয়ে দে, বাজ্জে দে, এক্কান চিজ হমে। কি চিজ হমে দে? পিএইচ ভ্যালু হমি গিয়ে দে। হ্যাঁ, পিএইচ ভ্যালু হমি গিয়ে দে। মেইন জিনিস ইয়ান। অ্যাসিডর হাইড্রোজেন আয়ন বাড়ি যার গই। অ্যাসিড বাড়ি যাইবো দে, অ্যাসিড বাড়িবো দে, অত্তে ফুরানি লই বাড়িবো দে, গা ফুরিবো দে, পেট ফুরিবো দে। বুক জ্বলিবো, ফেট হঁরিবো, ফেট হঁরা হম গরিবো, হালি ফেট হালি ফেট লাগিবো, ভুক লাগিবো, ফরান হঁসরিবো, ওডে কি আছে জানো না? ফুরে দে ইবা কি জানে? ইবা অ্যাসিড বাড়ে দে না। হন্না? ফেডর ভুতরে উগ্গো ফুরে দে ইবা যে। ফুরে দে ইবা, ইবা তো ওদিন হইলাম দে ইবা, আরে ফেড, ইবা পেপটিক আলসার অই যাগই দে রে, অ্যাসিড বাড়ানোর কারণে। তুই ধরো ইয়ার ওষুধ খাইয়স, বিষর ওষুধ, তুষর ওষুধ খাইয়স, এর মাঝে তোর প্রোস্টাগ্ল্যান্ডিন যিবা বাই লেয়ার আছে, জুলার মাঝে উগ্গুয়া মিউকাসের লেয়ার, যিবা নাকি মিউকাস, উগ্গুয়া তেত্তো ফানির লেয়ার থাকে, লেয়ার ফানি হিবারে ফক গরি ফেলে, হিবা হমি যাগই। যেত্তর মাঝে তুই গিয়া হাবি, বিষর ওষুধ হাবি, বেতার ওষুধ হাবি, প্রোস্টাগ্ল্যান্ডিন হমি যাইবো গই। প্রোস্টাগ্ল্যান্ডিন হমি যাইলে মত্তর প্রোস্টাগ্ল্যান্ডিন লই কি বনে দে? এই জুলার মাঝে উগ্গুয়া ফাতল ফানির লেয়ার আছে দে ইবা বনে দে। তইলে হিবা যদি ফাতল অই গেলে গই কি, অ্যাসিডে কিয়রে লত ফা? জুলার সামরে লত ফা। সামরে লত ফাইলে মত্তর জুলারে কি গরি ফেলে? অথবা জ্বালাই ফেলে, জ্বালাইয়ারে ফক গরি ফেলে, ফাড়ি ফেলে, ঘা গরি ফেলে। তারফরে অ্যাসিড বাজিলে মত্তর ফুরা শুরু ধরে। আগে হইলাম তো হতা ইয়ান। তইলে anti acid, anti অ্যাসিডত যাই। Antacids are the drug, antacid হদি হুন হুদুন ওষুধ, which are used, জিনরে ব্যবহার গরে two neutralise, counter attack গরিবল্লা বলে, নিউট্রালাইজ গরিবল্লা। the gastric contents. ঝুলার মাঝে আছে দে চিজবিজ হিনরে নিউট্রালাইজ গরিবল্লা। অ্যাসিডত্তুন অ্যাসিড হমাই ফেলিবল্লা, অ্যাসিডরে নিউট্রালাইজ গরি ফেলিবল্লা। মানে বেস লো বানাই দেবল্লা তো। কেন? অ্যান্টি অ্যাসিড মানে অ্যাসিডর উল্টা কি আছে, বেস তা বেস। অ্যাসিডরে গিয়া গরি মারে তো মানে গিয়া এনে আছে। তইলে বেস এনে তো। অ্যান্টাসিড হদে ইবা কি জিনিস? ইবা অ্যাসিড অইবো নাকি বেস অইবো? বেস অইবো। বেস অইবো, বেস অইবো। ইবা বেস। ইবা মাইল্ড বেস। মাইল্ডার বেস। বেশি ন, হালকা বেস। কিয়ল্লা ফেডর মাঝে হনো অ্যাসিড আছে দিন এক করে লই ফেলাই ফারিবা না তোঁয়ারা? ফেডর মাঝে অ্যাসিড, ফেডত্তু অ্যাসিড হমাই ফেলাইলে, বেশি বেস গরি ফেলাইলে কি অই যাইবো গই? তো হজম ন অইবো বা চাইও। ফুক দু যাইয়েরে তোরে বেরে শেষ গরি দিবো। এক হাতকানা হমাইবো দে শুধু, এক হাতকানা হমাইয়েরে মানে pH-রে 2-র ওভার লই যাইবো দে, 2, 3 এক্কা লই যাইবো দে। হেতল্লা মাইল্ড বেস ইবা। ইয়ান এডে এক্কান হতা হইয়া, antacid occurs due to excessive secretion of HCl in stomach. Antacid হদে ইবা বলে বনে বেশি বেশি acid HCl secretion, hydrochloric acid secretion গরনর কারণে ঝুলার মাঝে। অইনেরে হতা ইয়ান। অ্যান্টাসিড হদে উগ্গো বনি ফারে নাকি? ইয়ান তো কি তইলে? এ জাগা ইয়ানর মাঝে কি লেখা ফইত্তো দে? Peptic ulcer, stomach ulcer. ফেডর ঘা হদে হিন বনে বেশা বেশি ঝুলার মাঝে হাইড্রোক্লোরিক অ্যাসিড নেলনর কারণে, এন হইতো চাইয়ে দিয়া। এই ইয়ান ভুল অইয়ে দিয়া ন, ইয়ানর মাঝে কি পেপটিক আলসার। আচ্ছা। ইয়ার ফরে অ্যান্টাসিড হ ধরনর আছে? হসে অ্যান্টাসিড হ ধরনর আছে? মেইনলি অ্যান্টাসিডরে ক্লাসিফাই গইত্তো চাইলে, এন্তে অ্যান্টাসিডরে ক্লাসিফাই গইত্তো চাইলে দুই চাইর দিক্কা গরি ফারে। Aluminium, magnesium containing antacid, তারফরে sodium containing antacid, calcium containing antacid, এনগরি গরি ধরি ফারে। আবার ইবারে সিস্টেমর উঅরে বেস গইল্লে দুই ধরনর গরি গরি ফারে, উগ্গো অইলে সিস্টেমিক অ্যান্টাসিড আর উগ্গো অইলে নন systemic antacid. Systemic antacid হদে কিয়রে? কেছু অ্যান্টাসিড আছে যিনরে রকত্তু মারা যা। যিনরে নাকি গায়ে অ্যাবজর্ব গরি লইয়েরে হদে হডে ফোঁছাই দে, ফেডর মাঝে ফোঁছাই দে। হিনরে হদে সিস্টেমিক অ্যান্টাসিড। এডে হইয়া ক্লাসিফিকেশন অফ অ্যান্টাসিডর মাঝে অ্যান্টাসিডরে ক্লাসিফাই গইজ্জে দে এডে, উগ্গো অইয়ে দে সিস্টেমিক, যিবার বলে অ্যাবজর্বেবল, যিবারে অ্যাবজর্ব গরি লই ফেলা, চুঁই লই ফেলা। এহরা systemic antacids are soluble, absorbable. Systemic antacid হদে ইবা সলুবেল, ইবা সলুবেল অই যাগই, ইবা হরি যাগই, অ্যাবজর্বেবল, তারফরে চুঁই লই ফেলে, and capable to produce synthetic alteration or alkalosis. ইবা বলে সিনথেটিক অল্টারেশন গরে। অল্টার মানে কি গরি দে, বদলি দে দেরি, অর অ্যালকালোসিস, ইয়াতোবা অ্যালকালাইড গরে। তইলে ইবা গাত্তুন তো আচ্ছা, মানুষ উগ্গোত্তু ফেডর মাঝে অ্যাসিড বাড়ি গিয়ে গই, মানুষ ইবা মুসা গিয়ে গই। ফেডর মাঝে, ফেডর ভিতরে, আঁর হতা বুঝন নে রে জুনাইদ, গিয়া মাঝে মানুষ উগ্গোত্তুন বিষ খাইয়ে, বিষ খাওনর কারণে বিষ বাইর গরি ফেলাইয়ে, ফেডর মাঝে অ্যাসিড বাড়ি গিয়ে গই, ফেডর মাঝে ঘা অই গিয়ে গই, যার কারণে ইবা মুসা গিয়ে গই। তইলে ইবারে তো antacid, local action অলা অ্যান্টাসিড দি ফারের। তো অ্যান্টাসিড কি ইবারে হাবাই ফারিবো নে নাকি ন ফারিবো? কি গরা ফরিবো ইবারে? আঁর হতা ন বুঝর? আসলে আঁরা মুসা গিয়ে দেখি যে মানুষ ইবারে। তো কিয়ল্লা অ্যাসিড বার কি হারণে মুসা গিয়ে ইয়ান তো ন জানি। জানর দে কিয়ল্লা ডাক্তার অক্কলে, তুই ন জানর দিরি, ডাক্তার অক্কলে জানে দে কিয়ল্লা, ইবারে ইবা বিষ খাইয়ে ধরো। বিষ খাইয়ারে ফেডত্তুন ইবাত্তুন কি গইজ্জে, অথবা হনো ইতারা হনো মাধ্যমে বিষ কিছু লই ফেলাইয়ে বা হনো কিছু বিষ গিয়া গরি আর ল্যাভেজ গরি, গ্যাস্ট্রিক ল্যাভেজ গরি লই ফেলাইয়ে, ইয়াতোবা অ্যাট্রোপিন ইনজেকশন মারি গিয়ারে মাসকারিন রিসেপ্টর বন্ধ গরি দিয়ে, অ্যাসিটাইলকোলিন রিসেপ্টর বন্ধ গরি দিয়ে। তইলে এহন হদ্দে কি বেশি গিরগিরার, বেশি হাফের, ফেট বেশি ফাল্লার। ডাক্তর হদ্দে কি ইবার ফেডর মাঝে অ্যাসিড ওভার বাড়ি গিয়ে গই, ইবারে কি দি? অ্যান্টাসিড দি। তো ইবার মুখত্তু তো হাই ন ফারের, কি দিবো এতুর মাঝে? অ্যান্টাসিড দিলে সিস্টেমিক দিয়ানো ফরিবো, রগত্তু দিয়ানো ফরিবো। এই হিবাল্লা বেশি কষ্ট। সায়েন্টিস্ট অক্কলে, ফার্মাসিউটিক্যাল সায়েন্টিস্ট অক্কলে ইবাল্লা কি দাবাই হন্দিলা গরি বানাইয়ে, রগত্তু দি ফারিবল্লা বানাইয়ে। ইবারে হদ্দে সিস্টেমিক অ্যান্টাসিড। এই জিনিস আমি বুঝাইবল্লা চাই দে তোঁয়ারারে এতুন। Systemic antacid. Systemic antacid ইবা হন যে মাস্টার? ইবারই সোডিয়াম bicarbonate. Sodium bicarbonate. তাহলে আচ্ছা, নন সিস্টেমিক অ্যান্টাসিড। ইবা বেশি নাই ফেললাম, দুই এক ধরনর আছে দে। Systemic antacid in বেশি হষ্ট গরি গিয়া গরা ফরে সায়েন্টিফিক্যালি। আর উগ্গুয়া দে নন সিস্টেমিক অ্যান্টাসিড। যিবা নাকি সিস্টেমত মুখত্তু হাদি বারি, ইবা নন অ্যাবজর্বেবল, ইবা অ্যাবজর্ব ন গরে। ইবা আঁতির মাঝে যাইয়ারে আঁতির এদ্দুর ন যা। ইয়ানর মাঝে হাজ গরি দি ফেলে, ফেডর মাঝে ইনরে কি গরি ফেলে, কাউন্টার গরি ফেলে অ্যাসিডে। ইন অইয়ে দে নন সিস্টেমিক অ্যান্টাসিড, সিস্টেমর অ্যান্টাসিড ন দিরি, রগর অ্যান্টাসিড ন দিরি না। ইয়া হরা, these are non-absorbable, in অইয়ে দে হদুন অ্যাবজর্ব ন দে হেন্দিল্লা, to a significant extent, হদ্দুর যা দে শুধু। And thus হেতল্লা do not extend, ইবা দূরে ন যা, the appreciable non-systemic antacid. হেতল্লা ইবারে আঁরা কি হই ফারি হইলে নন সিস্টেমিক অ্যান্টাসিড হিসাবে হই ফারি। যিবা নাকি আঁতিত ন যা, আঁতিত ন যাইলে সুঁইও ন লইবো ইবারে, রগর মাঝে সুঁই ন লইবো। হেতল্লা ইবারে বলে নন সিস্টেমিক অ্যান্টাসিড হই ফারি তে আঁরা। যেন্দিলা নাকি ম্যাগনেসিয়াম সল, ম্যাগনেসিয়াম সল হইলে ম্যাগনেসিয়াম হাইড্রোক্সাইড, ধরো এমওএম টেমওএম আছে দে ইন অ্যান্টাসিড ইরি। অ্যালুমিনিয়াম সল্ট, ম্যাগনেসিয়াম আর দে অ্যালুমিনিয়াম, এডে বাংলাদেশর মাঝে কি কি আছে রে? কি কি দাবাই আছে? যিবা অ্যান্টাসিড আছে ইবা না, ইবা ন, যিবা অ্যান্টাসিড আছে ইবা কি কি আছে? ম্যাগনেসিয়াম সালফেট আছে। ম্যাগনেসিয়াম সালফেট আর দে aluminium sulphate. Aluminium hydroxide ফাল্লান। ম্যাগনেসিয়াম হাইড্রোক্সাইড আর দে অ্যালুমিনিয়াম হাইড্রোক্সাইড ফাল্লান ইবা মাঝে আছে দিন। আর উগ্গুয়া দে calcium carbonate. Calcium, আঁরা ক্যালসিয়াম অ্যান্টাসিড এক্কানা হম ব্যবহার গরি ন। কেলা ক্যালসিয়াম অ্যান্টাসিডর মাঝে রিস্ক আছে দে ফাত্তর ইবার, ইবা অ্যাবজর্পশন ন দে ইবা ফাত্তরর মাঝে যাগই তো। এতল্লা ক্যালসিয়াম অ্যান্টাসিড এক্কানা হম ব্যবহার অ। আচ্ছা, ইন অইয়ে দে নন সিস্টেমিক অ্যান্টাসিড। নন সিস্টেমিক অ্যান্টাসিডর মাঝে 1 নম্বরর মাঝে অ্যালুমিনিয়াম কন্টেন্টস। আচ্ছা, তোঁয়ারারে আরেক্কান জিনিস কই। আঁরার বাংলাদেশর মাঝে এডে উগ্গুয়া অ্যান্টাসিড আছে দিয়া, অ্যান্টাসিড আমার কি কি আছে হইলাম দে এহন? আরেক্কান? সাদেক হোসেন, ইবার মাঝে কি কি অ্যান্টাসিড আছে হইলাম দে? অ্যালুমিনিয়াম হাইড্রোক্সাইড আছে, ম্যাগনেসিয়াম হাইড্রোক্সাইড আছে দে। আচ্ছা, সীমিত করে আছে। অ্যালুমিনিয়াম হাইড্রোক্সাইড আছে, ম্যাগনেসিয়াম হাইড্রোক্সাইড লই কিয়া বানা হইয়ে? কিবারে শুধু অ্যালুমিনিয়াম হাইড্রোক্সাইড কিয়া ন, ম্যাগনেসিয়াম হাইড্রোক্সাইড কিয়া ন বানা, নইলে অ্যালুমিনিয়াম হাইড্রোক্সাইড কিয়া ন বানা? হনে হই ফারিবা? হনিক্কা তো আইডিয়া ইয়ান আছে নে? আঁরা ম্যাগনেসিয়াম, ফয়লা হই দে ম্যাগনেসিয়ামরে হডে ব্যবহার গরিম হই? ল্যাক্সেটিভ হিসাবে ব্যবহার ন গরি? ম্যাগনেসিয়াম দিবা গিয়া ফাল্লা জুয়া। নান সেলা গিয়া নান। জুলাক হিসাবে ব্যবহার গরি তো, ম্যাগনেসিয়াম ব্যবহার গরি দে জুলাক হিসাবে হইলাম ধরো না। ফেট নরম অইবল্লা ব্যবহার গরি দে আঁরা ম্যাগনেসিয়াম টারট্রেট, ম্যাগনেসিয়াম সিলিকেট, ফলানা দশনা ইনরে ম্যাগনেসিয়াম হাইড্রোক্সাইড, ইনরে milk of magnesia, মানে ম্যাগনেসিয়ামরে আঁরা কিয়র মধ্যে ব্যবহার গরি? ল্যাক্সেটিভ হিসাবে, ফেট নরম অইবল্লা ব্যবহার গরি। হতা বুইজ্জো না? তাইলে ম্যাগনেসিয়ামে যদি ফেট নরম গরিলে, ম্যাগনেসিয়াম দিলে ফেট নরম অইলে, তাইলে অ্যালুমিনিয়ামে কি গরে? অ্যালুমিনিয়ামে ফেট কোট গরে। হেতল্লা ফার্মাসিউটিক্যাল সায়েন্টিস্ট অক্কলে, যারা pharmaceutical medicine scientist আছে, মেডিসিন বানাতে সায়েন্টিস্ট আছে, হিতারা কি গইজ্জে? হদে ম্যাগনেসিয়ামে 50% ফেডরে নরম গরে ফন। আর অ্যালুমিনিয়ামে 50% ফেডরর দর গরো ফন। দিনুয়ারে 50-50 গরি বানাইয়ে দে। ইয়া বুইজ্জো না হতা? তইলে ইবায় ফেডররে নরম ন গরিবো, উবার 50%, উবার 50, গিয়া ম্যাগনেসিয়াম 50% দিয়ে দে এতল্লা, অ্যালুমিনিয়াম 50% দিয়ে দে এতল্লা, ইবা ফেড নরমও ন অইবো, ফেড দরও ন অইবো। মাঝিলা থাকি যাইবো, মাঝিলা তাফন গরি দিয়ে দে। হতাগান বুঝিত ফাইজ্জো না? ম্যাগনেসিয়ামে কি গরে? ফেড নরম গরে, অ্যালুমিনিয়ামে ফেড দর গরে, ফেড কুট গরে। উবাত্তু 50%, ইবাত্তু 50% লইয়ারে অ্যান্টাসিড বানাইয়ে দে, অ্যান্টি অ্যাসিড বানাইয়ে দে ইবা। হনো উগ্গোয়া বানাই দিলে হনো মিক্কা এক মাথার উদ্দে যারগই দে এতল্লা। এডে আর উগ্গোয়া মাঝখানে উগ্গোয়া জিনিস দে, ইবার নাম অইয়ে দে কি নাম? সিমেথিকন। সিমেথিকন দিলে কি অই যাগই? ইবা কিয়র হাজ গরে? অ্যান্টি অ্যাসিডর ফুঁয়াতি ফুঁয়াতি কিয়র হাজ গরিবো? কার্মিনেটিভর হাজ ন গরিবো? ওদিন হইলাম দে। সিমেথিকন কিয়র হাজ গরে দে? কার্মিনেটিভ। ফেডরত্তুন গ্যাস নেলাইবল্লা হাজ গরে। ফুঁয়াতি ফুঁয়াতি কিয়র হাজ গরিবো? গ্যাস নেলাইবল্লা হাজ গরিবো। তইলে অ মানুষ যেতারাত্তু নাকি বদহজমি অ, বদহজমির ফুঁয়াতি ফুঁয়াতি ফেডর মাঝে হাওয়া অ, হিতারাল্লা হন্না বেশি সুইটেবল, নাকি অ্যান্টাসিড, নাকি অ্যান্টাসিড প্লাস? তোঁয়ারা রিয়াকশন দিও না, রিয়াকশন দিলে গম লাগে, দিরি রিয়াকশন দিলে মনত থাকিবো। অ্যান্টাসিড প্লাস গম অইবো দে, ইবা মা সিমেথিকন আছে দে এতল্লা। সিমেথিকন আছে দে এতল্লা। যারাত্তুন হাওয়া ন অ হিতারারে, হনো বাতাস ন অ, এতে বদহজমি অইয়ে দে বা ফেডর মাঝে অ্যাসিড অইয়ে দে, হেন হইলে ইতারাল্লা শুধু অ্যান্টাসিড এনাফ। যেতারাত্তুন নাকি হাওয়া অদ্দে আছে, হাওয়া হাডা ফরদ্দে আছে, ইতারাল্লা অ্যান্টাসিড প্লাস। সিমেথিকন দিয়ে কার্মিনেটিভ ফুঁয়াতি দিয়ুম। অ্যান্টি অ্যাসিডর ফুঁয়াতি ফুঁয়াতি কার্মিনেটিভও দিয়ুম। আচ্ছা। আঁই হতাইন, এডে হওয়া ফরদ্দে হতাইন হইদ্দিয়া। নন সিস্টেমিক অ্যান্টাসিডর গিয়া কলা নয়, ফয়লা শুরুত্তুন aluminium containing antacid. Aluminium OLA antacid অক্কল। অ্যালুমিনিয়াম অলা অ্যান্টাসিডর মাঝে ফয়লা শুরুত্তুন অ্যালুমিনিয়াম হাইড্রোক্সাইড, আর উগ্গোয়া অইয়ে দে ডাইহাইড্রক্সি aluminium sodium hydroxide. তো অ্যালুমিনিয়াম যেডে যেডে আছে, হেডে হেডে ফেট কুট গরিবো না নাকি ফেট নরম গরিবো? ফেট কুট গরিবো। ফেট কুট গরিবো। যেতারাত্তু নাকি ফেট কি আছে, নরম অই গিয়ে গই, বদহজমি অর, ফেটে সেরা সেরা রইয়ে গুরি গুরি, মানে তো বউত আছে ইয়া। নরম, ফেট নরম অই গিয়ে গই, কিন্তু বদহজমি, বদহজমি। ইতারাল্লা অ্যালুমিনিয়াম ইনাফ। আর উগ্গোয়া calcium containing antacid, calcium carbonate, ইবা অইয়ে দে কার্বনেট, তো ইবা হালকা বেসিক হিসাবে ইবা কি গরে অইয়ে দে ফেডর অ্যাসিডরে হমা। ট্রাইবেসিক ক্যালসিয়াম ফসফেট। তো ক্যালসিয়াম অ্যাবজর্পশন হন দে তল্লা, গিয়া দে তল্লা, ওডে ফাত্তর ফর্ম গরে দে তল্লা ক্যালসিয়াম এক্কানা হম ব্যবহার গরা অয় এহন। ইন্ডাস্ট্রিত বেশি হম নেলা। আর উগ্গোয়া দে magnesium containing antacid. Magnesium containing antacid তো বেগ্গিনে এহন ফয়লা দে অলরেডি হই ফেলাইয়ি। ম্যাগনেসিয়াম আছে দে, milk of magnesia আছে, ম্যাগনেসিয়াম হাইড্রোক্সাইড আছে, তা দিয়া magnesium hydroxide, magnesium oxide, বউত দিক্কা আছে। তাইলে ম্যাগনেসিয়াম তাইলে কি গরে দে, ফেডরে নরম গরে দে নাকি দর গরে দে? নরম গরে। ফেডরে নরম গরে দে। তাইলে ideal properties of antacid বলে এটা, অ্যান্টাসিডর আইডিয়াল প্রপার্টিজ কি কি? অ্যান্টাসিডর তো হন্দিলা প্রপার্টিজ, হন্দিলা গুণতে ঠিক থাকন চা। 1 নম্বরর মাঝে it should be insoluble in water, ফানির মাঝে সলিউবল ন অন চা, has fine particle form, গুরি গুরি পার্টিকেল থাকন চা, ইয়া পার্টিকেল ফর্ম এটা অন চা, it should not be absorbable, in absorb ন গরন চা, and cause systemic alkalosis, মানে সিস্টেমর মাঝে যাইয়েরে অ্যালকালি ফর্ম ন গরন চা। ধরো, সিস্টেম হইলে লৌর মাঝে এরিয়া, লৌ হদে ইবা এমনি হালকা অ্যালকালাইট। লৌর গিয়া হদুন pH হদুন লে? সাদেক হোসেন, লৌর pH হদুন অইবো? pH of blood হদুন? ন জানো ন? বুঝি ন পারি। 7.4 বললা যে। 7.4, গুড। 7.35, 7.4 এরি। হ্যাঁ, দূরলে ইবা কি অ্যাসিডিক নাকি বেসিক? বেসিক অইবো বললা যে। হালকা বেসিক, 7 নিউট্রাল অইলে হালকা বেসিক। তইলে ইবারে আরেক্কা বেসিক গইল্লে হরাফ অইবো নাকি গম অইবো দে? হরাফ অইবো। ইবার আল্লার তো দিয়ে দিবার, ইবার কি অইয়ে দে, pH অইয়ে দে 7.4। হেডে তুই আবার ইবারে অ্যান্টাসিড এগ্গুয়া দিয়ারে আরো বেসিক গরি দিলে হনক্কান নুকসান অইত ফারে। হেতল্লা হদ্দে এডে এর মাঝে কি হইয়ে দে? It should not be absorbable, antacid হদে ইবারে গার মাঝে সুঁই ন লওয়া ফরিবো, cause systemic alkalosis, তারফরে সিস্টেমর মাঝে এরে অ্যালকালি ফর্ম ন গরা ফরিবো। 3 নম্বর, it should be stable, doesn't produce any side effect. ইবা স্টেবল অওয়া ফরিবো, ইবাত্তু হনো সাইড ইফেক্ট ন দিয়া ফরিবো। 4 নম্বরর মাঝে it should be readily available. Iba available ফাআ ফরিবো অ্যান্টাসিডরে, ন ফাইলে কি অইবো? 6 নম্বরর মাঝে it should cause, 5 নম্বরর মাঝে it should cause laxative or constipative effect. ইবাত্তুন অ্যান্টাসিড হদে ইবাত্তুন লাগিলে ল্যাক্সেটিভ হিসাবে ব্যবহার গরি ফারা ফরিবো, ইয়ার ফর ইবাত্তুন আরাত্তুন কনস্টিপেটিভ এফেক্টও দি ফারা ফরিবো। ফেট নরম অইলে ফেট দর গরা ফরিবো, ফেট দর অইলে ফেট নরম গরা ফরিবো। 6 নম্বরর মাঝে the reaction between antacid and hydrochloric acid should not produce large volume of gas. ইতারা ইতারা রিয়াকশন গরিলে হাইড্রোক্লোরিক অ্যাসিড লইয়ারে অ্যান্টাসিড লইয়ারে বেশি গ্যাস বাইর ন অওয়া ফরিবো। তারফরে 8 নম্বরর মাঝে it should buffer in pH range 4 to 6. ইবারে বাফার, ইবাত্তুন বাফার মানে কি গরন? বাফারর মানে কি রে? অ্যাসিডরে নিউট্রালাইজ গরন এরি। ইবাত্তুন অ্যাসিডরে নিউট্রালাইজ গরা ফরিবো pH হদ্দুরর ভিতরে? 4 টু 6-অর ভিতরে। আব্বা বেশি হমাই ফেলাইলে কি অইবো? অসুবিধা অইবো হইয়ে দে। আচ্ছা, অ্যান্টাসিডর মেকানিজম কি? অ্যান্টাসিডর মেকানিজম অইয়ে দে food will initiate acid secretion. 1 নম্বরর মাঝে হানায় কি গরিবো? অ্যাসিড নেলিবল্লা। যেত্তর মাঝে তোঁয়ারা হানা হাইবা, হেত্তুকুনর মাঝে ব্রেইনর উগ্গুয়া ভেগাস নার্ভ হইয়ার উগ্গুয়া বড় নার্ভ আছে। ইবে হইবো দে, এ ব্রেইন তুই হদে হাজ গর, ফেডর মাঝে হানা আইস্যে, ভাত আইস্যে, অ্যাসিড নেলাই দিবল্লা হঅ হইবো। প্যারাইটাল সেলে তুনর মাঝে কি নেলাই দিবো? ফেডর মাঝে হাইড্রোক্লোরিক অ্যাসিড বাইর গরি দিবো। অন্তুন হিস্টামিনে হাজ গরিবো, মাসকারাইনিক অ্যাসিটাইলকোলিনে হাজ গরিবো, CCK receptor হাজ গরিবো, তারফরে ATPase আছে দুয়া, প্রোটন পাম্পিং গরিবো। হিন বেগ্গিনত্তু কি নেলিবো? HCl নেলিবো। HCl নেলিবো দে তুনর মাঝে, তুই এ তুনর মাঝে কি, গাত্তুন তোরে রগ বাইয়ারে উগ্গুয়া কি দাবাই দিয়ে? সোডিয়াম বাইকার্বনেট উগ্গুয়া দিয়ে। ইবা systemic antacid. Systemic antacid উগ্গুয়া দিলে HCl-অর মাঝে কি আছে? হাইড্রোজেন আয়ন আছে। HCl-অত্তুন হাইড্রোজেন আয়ন লইয়ারে রগত্তু দিয়ে দে সোডিয়াম বাইকার্বনেট ইবা লই রিয়াকশন গরিবো। রিয়াকশন গরিয়ারে কি নেলিবো? H2CO3 বনিবো ইবাত্তুন। H এডে উগ্গুয়া, এডে উগ্গুয়া দুয়া এনে, তারফরে এন্তুন CO3 বা থাইবো, সোডিয়াম বা আলাক অই যাইবো গই, লবণ বনি যাইবো গই। তই আবার আইয়ারে এন্তুন H2CO3 বা H দুয়া লইয়ারে, উন্তুন O উগ্গুয়া লইয়ারে H2O ফানি বনি যাইবো গই। আবার আর এডে CO হউয়া আছে, C আর দে O দুয়া আছে, carbon die oxide বনি যাইবো গই, গ্যাস বনি যাইবো গই। এন্দিলা গরি রিয়াকশন গরে দিয়া অ্যান্টাসিডে। ইয়ান কিয়র মেকানিজম দেহাইয়ে দে? সিস্টেমিক অ্যান্টাসিডর মেকানিজম দেহাইয়ে দে ন? আচ্ছা। প্যারাইটাল সেল হইলে কি? আগে তো বেশি হইলাম, প্যারাইটাল সেল হইলে কি জিনিস? আশা গরি মনত আছে। প্যারাইটাল সেল হদে ইবা হডে থাকে দে? স্টোমাকর মাঝে থাকে দে। ফেডত থাকে দে ন? Parietal cells secrete hydrochloric acid and chief cells secrete digestive enzymes such as pepsin. Parietal সেলে বলে HCl acid নেলাই দে। আর ফেডর মাঝে হদুন চিফ সেল আছে, হিনে বলে কি নেলাই দে? হদুন ডাইজেস্টিভ এনজাইম অক্কল, যেন্দিলা নাকি পেপসিন আছে, পেপসিনরে নেলাই দে। তইলে পেপসিন হন্তুন নেলে? পেপসিন হন্তুন নেলে তইলে? চিফ সেলত্তুন। হাইড্রোক্লোরিক অ্যাসিড হন্তুন নেলে? প্যারাইটাল সেলত্তুন। These cells secrete, এ সেল ইনে সিক্রেট গরে, নেলাই দে, their products, তারার নেলে দে জিনিস অক্কল, when activated, যেত্তর মাঝে হিনরে অ্যাক্টিভেট গরে। হনে? by signal from the body. গাত্তু হদুন সিগন্যাল দে দে হিনে। সাচ এজ যেন্দিলা নাকি hormones and neurotransmitter. Neurotransmitter অক্কলে, হরমোন অক্কলে যেত্তে মাঝে কি গরে? সিগন্যাল অক্কল দে, হেতুক্কুনর মাঝে হিনে নেলাই দে দে এন হদ্দে। ব্রেইনত্তুন, গাত্তুন যেত্তে মাঝে হরমোন অক্কল, নিউরোট্রান্সমিটার অক্কলে সিগন্যাল দিবো, অ্যাক্টিভেট গরিবো, হেতুক্কুনর মাঝে হদে চিফ সেলে এনজাইম নেলাইবো, পেপসিনর ডিক্কা, হাইড্রোক্লোরিক অ্যাসিড নেলাইবো হনে? প্যারাইটাল সেলে। Mucus layer, mucus লেয়ারর হতা হইলাম ন, মিউকাস লেয়ার হদে কি দে? হসে হনো জনে মিউকাস লেয়ার হইলে কি? ফেডর মাঝে উগ্গুয়া তেন্তেনা তেন্তেনা উগ্গুয়া ফরল থাকে দে ইবারে হদে। ফেডর মাঝে উগ্গুয়া তেন্তেনা ফানির ফরল থাকে দে ইবা। জুলার সামর মাঝে উগ্গুয়া যিবা ফরল থাকে, প্রোস্টাগ্ল্যান্ডিনর উগ্গুয়া মিউকাস লেয়ার থাকে হইলাম ওদিন। এইবারে হদে মিউকাস লেয়ার। যিবা উগ্গুয়া ফানির সামর ডিক্কা বনি থাকে দে, তেল বিরবিজ্জা অই থাকে দে উয়া, এন্ডোস্কোপি গইলে ন দেগো, এন্ডোস্কোপি গরে দে হেডে গিয়া মাঝে ফেডর সাম ইবা জ্বলে দে, জ্বলজ্বলা দে। হেডে উগ্গুয়া নিকলর দলে আছে দে, নিকল ইবারে। উগ্গুয়া জ্বলজ্বলা দে ফানির লেয়ার, উগ্গুয়া ফানির উগ্গুয়া ফরল। তেলতেইল্লা উগ্গুয়া বিরবিজ্জা উগ্গুয়া ফানির ফরল থাকে দে ইবারে হদে mucus layer. Mucus মানে এতে লেসুয়ারি এনে, লেসুয়ার ফরল ইবা। সামর উঅরে থাকে দে উগ্গুয়া লেসুয়ারি। মানে ই লেসুয়া ইবায়ে অ্যাসিডরে ফেডর সামত বাজিতে ন দিয়া, হন্তুর আল্লাহরত্তুন হদ্দুর, আল্লাহর হদ্দুর কুদরতি সনা। উগ্গুয়া লেসুয়ার লেয়ারে ফরলে অ্যাসিডরে ফেডর সামত বাজিতে ন দে। আল্লাহর কুদরত। ইয়া হরা, it is a protective barrier, ইবা উগ্গুয়া হদে হেফাজত গরে দে এন্দিলা এক্কান বেড়া, two stomach acid, stomach অ্যাসিডল্লা। আর কিয়ল্লা? বাইল সল্ট, বাইলত্তুন নেলে দে, গল ব্লাডারত্তুন নেলে দে সল্ট অক্কল হিনল্লা, প্যানক্রিয়াটিক এনজাইম, প্যানক্রিয়াত্তুন নেলে দে এনজাইম অক্কলল্লা, ম্যাক্রোমলিকিউল, বিভিন্ন ধরনর ম্যাক্রোমলিকিউল অক্কল আছে দে হিনল্লা। এই হিনল্লা উগ্গুয়া বলে জুলার প্রোটেক্টিভ ব্যারিয়ার, জুলারে অথবা আঁতিরে হেফাজত গরে দে এন্দিলা উগ্গুয়া হদে কি? ফরল, মানে ব্যারিয়ার ইরে বেড়া আরি, ব্যারিয়ার হইলে বেড়া। বেড়া দি রাইক্কে দে এন হদ্দে ইনে। আল্লাহর হন্দিলা কুদরত স, হে তিরিন উক্কানা ফানির লেয়ারে কি গরি দি রাইক্কে? বেড়া দি রাইক্কে দে। The mucus lining your stomach helps prevent your stomach lining from the negative effect of excessive exposure to acid or pepsin. A mucus lining হিয়ানে, the mucus lining your stomach, তোঁয়ারার জুলার মাঝে, আঁতির মাঝে আছে দে, এ লেসুয়ার ফরল ইবায়ে হেল্প মানে মদত গরে, প্রিভেন্ট মানে সলিবল্লা, your stomach lining, তোঁয়ারার ফেডর জুলার সামরে, from negative effect, হনো এক্কান নুকসানত্তুন। কিয়র নুকসানত্তুন? Of excessive exposure to acid or pepsin. অথবা অ্যাসিড অথবা পেপসিনর বেশি এক্সপোজারত্তুন হেফাজত গরে। মানে অ্যাসিডরে বাজিতে ন দে, অ্যাসিডে বাজিবো দে হিয়ানত্তুন হেফাজত গরে এন হদ্দে। দে হইয়া হতা, আবার হই দিরি। তলে মেকানিজমমান সঅ চাই। এ দাইরি বাইয়া, ইবা অইয়ে দে মিউকাস লেয়ার। অতিয়া, মিউকোসা হইয়া, মিউকোসা মানে যিবা নাকি ফানির লেয়ার আছে হইয়ে, লেসুয়ার, জুলার মাঝে লেসুয়ার লেয়ার আছে হইয়ে হিবায়া। ইবার পিএইচ আছে দে 7। ইবা কি সেল? এডে হইয়া প্যারাইটাল সেল বলে ইবা। ইবা উগ্গুয়া জুলার মাঝে আছে দে প্যারাইটাল সেল। এডে কি আছে? M3 receptor আছে। এসিটাইলকোলিন বাইন্ড গরে দিয়ে ইবার মাঝে এতিয়া। এসিটাইলকোলিন বাইন্ড গরে দে মাসকারিনিক রিসেপ্টর আছে। ইবা অইয়ে দে গ্যাস্ট্রিন রিসেপ্টর, ইবা অইয়ে দে হিস্টামিন রিসেপ্টর, ইবা অইয়ে দে প্রোস্টাগ্ল্যান্ডিন রিসেপ্টর, সাইক্লোঅক্সিজেনেজ, ইবা cyclic adenosine monophosphate pathway ইবা। ইবা অইয়ে দে এটিপেস, এইচকেপেস, এটিপিপেস, এটিপেস এরিয়া, এটিপেস, এইচকে কি গরিবো দে, গলানেলা গরিবো দে এরিয়া, হাইড্রোজেন আর পটাশিয়াম। ইয়ানরে কি হঅ দে? এ পাম্পিং ইবারে কি হঅ দে? সাদেক হোসেন হোসেন, ইবারে কি হদে, কি পাম্পিং হইলাম দে ওদিন? প্রোটন পাম্পিং হইলাম দে রি, প্রোটন পাম্পিং হদে ইবারে, বড় দরজা হইলাম দে, অ্যাসিড নেলে দে বড় দরজা। অ্যাসিড নেলে দে বড় দরজা, যিবা প্রোটন পাম্পিং হয় ইবারে। ইবাত্তুন হাইড্রোজেন, প্রোটন হদে হাইড্রোজেনরে ননে। প্রোটন মানে হাইড্রোজেন। হাইড্রোজেনরে নেলে দে তোলা, নেলাই দে তোলা, প্রোটন পাম্পিং হদে ইবারে। তো এনিয়া? তইলে ইবারে, এ প্রোটন পাম্পিং ইবারে নিউট্রালাইজ গরে দে, বন্ধ গরে দে কিয়ে? অতি হরা মাইনাস। কিয়ে মাইনাস গরে দে রে? ওমিপ্রাজল। ওমিপ্রাজল। ওমিপ্রাজল হদে ইবা কি দে ভাই? জল জোনা জোনের যে। হিনরে কি হদে? Proton pump inhibitors. Proton pump inhibitors যেন্দিলা নাকি ওমিপ্রাজলে কি গরে? মাইনাস গরে, ইবারে বন্ধ গরে জাগা ইয়ানরে। খিয়াল গইজ্জো ন, আবারও হইদ্দে, জীবনভর ন হরাবন ডাইরেক্ট। ইয়া ইবারে, HK ATPase ইবারে বন্ধ গরে দে, বড় দরজা ইয়ানরে বন্ধ গরে দে কিয়ে? প্রোটন পাম্প ইনহিবিটরসে বন্ধ গরে। প্রোটন পাম্প ইনহিবিটরস হইলে ওমিপ্রাজল আছে, যেদুন জল আছে বেগ্গিনে বন্ধ গরে। তইলে এডে গ্যাস্ট্রিক মিউকোসার মাঝে 7 পিএইচ আছে হইন, লুমেনা ইবা ফেডর জুলার মাঝখানে, আর জুলার মাঝখানে পিএইচ কতুন থাকে? 2। বেশি অ্যাসিড আন অইলে তইলে ন। আবার অ্যাসিডরে, প্রোটন ইবারে ইয়া, প্রোটন উগ্গা দেহন ইয়া hydrogen, hydrogen ion, ইনু অ্যাসিড আন, HCl। এডে তো ক্লোরিন আছে, তইলে HCl বইন্নে। HCl ইবারে, হাইড্রোক্লোরিক অ্যাসিড ইবারে আঁরাত্তুন বন্ধ গরা ফরন গইলে কি লই বন্ধ গরা ফরিবো? মাইনাস গরা ফরন গইলে কি লই মাইনাস গরা ফরিবো? পিপিআই লই আরো। দূর। পিপিআই লই আরে ইবা বন্ধ গরিবো দে, প্যারাইটাল সেলর মুখ বন্ধ গরিবা দে। পিপিআই লই আরে হাজ গরি ন ফারে। ইবা তো অলরেডি নেলি গিয়ে গই অ্যাসিড। ইবা বাইরে আগিয়ে গই, জুলার মাঝে আগিয়ে গই তো। জুলাত আগিয়ে দে ইবারে কি লই গরা ফরিবো, আর বন্ধ গইলে হাম অইবো নাকি? অ্যান্টাসিড লই গরা ফরিবো। Yes, of course. ইবারে কি লই গরা ফরিবো? অ্যান্টাসিড লই গরা ফরিবো। তিয়া এডে এক দেহাই দিবে অ্যান্টাসিড। ইবা অলরেডি বাইর অই গিয়ে গই। বাইর ন অইতে না তোঁয়ারা বড় দরজা বন্ধ গইল্লে না অ্যাসিড বাইর ন অইবো দে। ইবা অ্যাসিড বাইর অই গিয়ে গই দে ইবারে কেন গরিবা? অ্যান্টাসিড লই এরে হাডি ফেলাইবা। অ্যান্টাসিড দি অ্যাসিডরে হাডি ফেলাইবা। তারফরে আচ্ছা, আরেক্কান এডে এপিথেলিয়াল সেল ধরো, এপিথেলিয়াল সেল অক্কলর মাঝে মিউকাস, এডে হাইড্রোজেন বা হাইড্রোজেন কার্বনেট আছে। হেডে যদি এই জিনিস ইনে ফেডরে কি গরিবলা চেষ্টা গরিবো? ফেডরে ফক গরিবলা, জুলার সামরে হানা গরিবলা চেষ্টা গরিবো। হানা গরিবলা চেষ্টা গরিলে ইবারে আঁরাত্তু কি লই বন্ধ গরা ফরিবো? সাইটোপ্রোটেক্টেন্ট, মানে gastric protectant, gastric মিউকোসাল প্রোটেক্টেন্ট, মিউকোসারে প্রোটেক্ট গরিবো দে হিন। মেডিসিন নে যে, ড্রাগ নে যে। ড্রাগ কি? ড্রাগ কি ব্যবহার গরি ফারিবা? সাইটোপ্রোটেক্টেন্ট হন দিবা যে। সাইটোপ্রোটেক্টেন্ট হইলে কি অইবো? ওদিন হইলাম দে। মেডিসিন অইবো না। মিসোপ্রোস্টল, সুক্রালফেট, যিন হইলাম, যিনে নাকি সামরে গারে গা অইতো ন দিবো, গা মাঝে যাইয়েরে জমি দিবো। ইনরে সাইটোপ্রোটেক্টেন্ট ইন ব্যবহার গরিবা দি। মিসোপ্রোস্টল তোঁয়ারা এদিন হইলা দুয়া, হন লগ গই হইলা দে আনোয়ার। মাস্টার আনোয়ার হইলা দে, মিসোপ্রোস্টলরে শুধু এডে কিয়ল্লা ব্যবহার গরে দে, হইলা দে, এবর গরিবল্লা, বাইচ্চা মারি ফেলিবল্লা আরিয়া, বাইচ্চা ফেলাই দিবল্লা, ছোড থাকিতে বাইচ্চারে এবর গরিবল্লা ব্যবহার গরন হয় ন। শুধু মিসোপ্রোস্টল অইলে ইবারে, শুধু মিসোপ্রোস্টল অইলে ইবারে কিয়ল্লা ব্যবহার গরে দে, সাইটোপ্রোটেক্টেন্ট হিসাবে ব্যবহার গরে দে। মানে ফেডর গ্যাস্ট্রিকল্লা, গ্যাস্ট্রিকর আলসারল্লা ব্যবহার গরে দে। কিন্তু ইবারে হিবে যেত্তর মাঝে কিয়র এফেক্ট দে, বাইচ্চারে মারে, হিবারে আর উগ্গুয়া জিনিস লইয়ারে মিলাইলে, তুনর মাঝে কিয়ল্লা ব্যবহার অ, আর উগ্গুয়া জিনিস হিবা তোঁয়ারত্তুন ইবারে কি হ? ও, mifepristone, mifepristone, mifepristone লইয়ারে মিলাইলে ইবারে কিয়ল্লা ব্যবহার অ, অ্যাবর্শনল্লা ব্যবহার অ। অ্যাবর্শনল্লা ব্যবহার গরে, কিন্তু কিয়ল্লা মিলা ফরিবো ইবারে, মিফেপ্রিস্টোন লইয়ারে মিলা ফরিবো। শুধু মিসোপ্রোস্টল লইয়ারে হিবে এই যেত্তর মাঝে ইবে ফোর্স ইনডিউস গরিবো দে তোল্লা। দুখ দিয়ারে, হষ্ট দিয়ারে, বাইচ্চারে মারিবো দে তোল্লা, অথবা বাইচ্চা আধা দি মরিত ফারে, অথবা ফুরুস্তাত মরিত ফারে। অথবা হনো এক্কান অইত ফারে। হেতল্লাই শুধু মিসোপ্রোস্টল লই আরে বাচ্চা এবর্ট গরা ন যাইবো। ইবারে এবর্ট গইত্তে ফোঁয়াত এগ্গুয়া মিফেপ্রিস্টন হইয়া আছে দে ওষুধ, ইবারে মিলা ফরিবো, মিলাইলে তারফরে ইবারে কিয়ল্লা ব্যবহার অইবো দে। কিন্তু মিসোপ্রোস্টল ইবা শুধু হেডে ব্যবহার অদে ন, ইবা গিরা বিয়ারামল্লাই ব্যবহার অ। গিরার মাঝে যারাত্তু অস্টিওআর্থারাইটিস আছে, বিভিন্ন ধরনর আছে, ইতারাল্লাই ব্যবহার অ মিসোপ্রোস্টল হঅ দে ইবা ন। তইলে অতিয়া মিসোপ্রোস্টল এডে দিয়া, মিসোপ্রোস্টল ইবা সাইটোপ্রোটেক্টিভ ব্যারিয়ারল্লা ব্যবহার অইবো দে। আচ্ছা। আর হদুন টেনশনর কারণে, অশান্তির কারণে, এতুনর মাঝে এসিটাইলকোলিন আছে দিন মাসকারিনিক রিসেপ্টরর মাঝে ব্যবহার, এসিটাইলকোলিন আছে দিন না, M3 রিসেপ্টরর মাঝে এরে বাইন্ড গরিবো, হেতুক্কুনর মাঝে আঁরাত্তুন কি ব্যবহার গরা ফরিবো? Acetylcholine receptor blocker হিসাবে ব্যবহার গরা ফরিবো। Acetylcholine receptor blocker আইজ্জো নেলাই ন ফারে। আরেগ্গুয়া হিস্টামিন, গার মাঝে হিস্টামিন বেশি লামি গিয়ে গই, histamine receptor blocker আছে। Histamine receptor blocker আছে দে, যেদুন টিডিন আছে বেগিন এরিয়া, রানিটিডিন, ফামোটিডিন, যেদুন টিডিন আছে বেগিন। এই ইয়ানর মাঝে হইয়া। এন্টাসিড 1-অল্লা ব্যবহার গরিবা দে এন্টাসিড, 2-অল্লা ব্যবহার গরিবা দে H2 blockers, 2 অদে H2 blockers, histamine receptor ইবারে ব্লক গরি দিবল্লা। 3 নম্বরর মাঝে 3-অল্লা আছে দে প্রোটন পাম্প ইনহিবিটরস, যেনে নাকি ওমেপ্রাজল আছে। 4-অল্লা বুলি গেল্লা, 4 হডে, আতিয়া M1 এন্টাগনিস্ট, M1 ব্লকারর মাঝে পাইরেক্সিফেন ব্যবহার গরে বলে। আর উগ্গুয়া দে 5-অর মাঝে PGE1 analogue, misoprostol, সাইটোপ্রোটেক্টেন্ট। আর উগ্গুয়া দে 6 নম্বর, 6 নম্বরল্লা কি ব্যবহার গরিবা? সাইটোপ্রোটেক্টেন্ট, বিসমথ অথবা সুক্রালফেট। 7 নম্বরল্লা এন্টিমাইক্রোবিয়ালস, ট্রিপল কম্বিনেশন, যিন নাকি অতিয়া 7 নম্বর, এইচ পাইলোরি ইনফেকশনল্লা ব্যবহার অইবো দে। আচ্ছা, ই মেকানিজম অক্কল ন, আঁই মেকানিজম আরেক্কান দিয়ে, ইয়ার আগে তোঁয়ারারে আতে লেখি দেহাইলাম দে মেকানিজম হিয়ান দিয়ে ইয়া। ইয়ান আরেক্কানা সুন্দর গরি চাইয়ো। ইবা অইয়্যে এসিটাইলকোলিন রিসেপ্টর নিয়া M3 receptor. ইবা অইয়্যে হিস্টামিন রিসেপ্টর। দেখো নিয়া হিস্টামিন রিসেপ্টর। ইবা অইয়্যে prostaglandin I1, E2, E1, E2 receptor. Prostaglandin receptor. ইবা অইয়্যে gastrin receptor blocker. Gastrin receptor blocker, prostaglandin receptor blocker, histamine receptor blocker, acetylcholine receptor blocker. ইবা অইয়্যে প্রোটন পাম্পিং। পটাশিয়াম ঢুকিবো, হাইড্রোজেন বাইর অইবো, গ্যাস্ট্রিকর অ্যাসিড বনিবো। হতা বুইজ্জো নিয়া? এহা, এডে তোঁয়ারারে ওষুধ দিয়ারে দেহাইয়্যে। ওষুধ দি দেহাই দে হন্দিল্লা, প্রোটন পাম্প ইনহিবিটররে বন্ধ গরা ফরের গইলে কি দাবাই দিবো, অতিয়া হইয়্যে। Omeprazole block proton pump. যেন্দিল্লা নাকি জোল গ্রুপ এ ওমেপ্রাজলে কি বন্ধ গরিবো? প্রোটন পাম্পিং বন্ধ গরিবো। এ বদ্দরজা ইয়ান বন্ধ গরি দিবো ইয়া। হাইড্রোজেন বাইর অওয়া, হাইড্রোজেন বাইর দিয়া, হাইড্রোজেন বাইর অওয়া, প্রোটন পাম্প বাইর অওয়া ইয়ান বন্ধ গরি দিবো। 2 নম্বরর মাঝে এসিটাইলকোলিন। এসিটাইলকোলিনরে কিয়ে বন্ধ গরিবো? Pirenzepine block cholinergic receptor. পাইরেনজিপাইনে কোলিনার্জিক রিসেপ্টররে বন্ধ গরি দিবো। 3 নম্বর, cimetidine, histamine receptor block গরা। Histamine block H2 histamine receptor. সিমেটিডিনে কি ব্লক গরিবো? সিমেটিডিন, রানিটিডিন, ফামোটিডিন ইনে H2 receptor, histamine receptor block গরিবো। তারফরে 4 নম্বর। 4 নম্বরর মাঝে মিসোপ্রোস্টল, মিসোপ্রোস্টল হঅ দে ইবায়ে স্টিমুলেট গরি দিবো prostaglandin receptor. Prostaglandin রিসেপ্টররে স্টিমুলেট গরি দিবো, তারফরে ইবা তো অ্যানালগ হইয়্যে দে নয়, অ্যানালগ হইলে ইবা ব্লক গরি ন দিবো, ইবা স্টিমুলেট গরিবো দে। স্টিমুলেট গরিলে মত্তর সাইটোপ্রোটেকশন বাড়ি যাইবো গই, মানে ফেডর মাঝে ঘা অই ন ফারিবো। ইবা অইয়্যে গ্যাস্ট্রিন, গ্যাস্ট্রিনল্লা তো হনো ওষুধ নাই আইজ্জো। অতিয়া হয় ইবা অইয়্যে প্যারাইটাল সেল, ইবা উগ্গুয়া প্যারাইটাল সেলর মাঝে হাজ গরে দে ইয়ানরে এনে lumen of stomach, স্টমাকর লিউমেন। এই জিনিস ইয়ানও একই জিনিস এনে, অতদে মেকানিজম রিয়াকশন গরি দেহাই দিরে অতিয়া। ইয়ার আগে মুই তোঁয়ারারে ইন বেগ্গিন দেহাইয়্যাম। বেগ্গিন এক্কান এক্কান বেগ্গিন দেহাইয়্যাম, সময় বেশি অই যাইবো তো, আঁর ছবি ইয়ান বাদ দির। আহা, পেপটিক আলসার ড্রাগর মাঝে আইয়ে, ওষুধর মাঝে। Peptic ulcer drug, anti-ulcer drug এনে, anti-ulcer drugs are used in the treatment of gastric and duodenal peptic ulcer. Anti ulcer drug হদে হিনরে ইস্তেমাল অ, ফেডর আদ্দে আঁতির ঘা অক্কললা ইস্তেমাল অ দে এন হইয়ে দিয়া। Anti ulcer drugs promoting ulcer healing. Anti আলসারর যিন নাকি anti ulcer drug অক্কল আছে, ইনে ঘা হিলিং গরিবল্লা, ঘা ভরিয়াইবল্লা হাজ গরে। আবার হদে why peptic ulcer occur? কিয়ল্লা ফেডর মাঝে ঘা অ দে? ফেডর মাঝে ঘা কিয়ল্লা অ? জুনাইদ, হসে ফেডর মাঝে ঘা কিয়ল্লা অ? ফেডর মাঝে ঘা অদে এসিড অইতে অইতে মানে অইলে বেশি অইতে অইলে এসিডরে কন্ট্রোল ন গইল্লে ঘা অ। 2 নম্বর মাঝে অইলে Helicobacter H pylori উগ্গো ব্যাকটেরিয়া আছে তো হিবা জরিয়া অদে ঘা অ। ঘা অ। আঁই এক্কান হই ফেলাইলাম দে মেকানিজমর ভিতরে বেশি ইম্পর্টেন্ট, ঘা অদে মেকানিজম। হিয়ান কি দে? গত ক্লাসত হইলাম, ইহন এক্কান আগে, হতুন আগে হইলাম দে আছে। হিয়ান মেইন জিনিস। তোঁয়ারা যেত্তর মাঝে কি হাইবা, বেথার ওষুধ হাইবা, হিবায়ে যাইয়ারে ফেডর মাঝে মিউকোসাল লেয়ারত্তু কি হমাই ফেলে দে? প্রস্টাগ্ল্যান্ডিন হমাই ফেলে দে, পিজি হমাই ফেলে দে। প্রস্টাগ্ল্যান্ডিন হমাই ফেলিলে কি অ দে? এসিডে হারে লত ফা তরাতরি? জুলার সামরে লত ফা। সামরে লত ফা। সামরে লত ফাইলে মাত্র সামরে জ্বলাইয়ারে ঘা গরি ফেলে দিরি। মেইন জিনিস ইয়ান হইবা। বেথার ওষুধে, মানে এসিডিক, শুধু বেথার ওষুধ বুলি ন, যেদুন এসিডিক ওষুধ আছে বেক্কিনে গরে। 1 নম্বর হিয়ান, 2 নম্বরর মাঝে হরা Helicobacter pylori bacteria. Helicobacter pylori bacteria হদে ইবায়ে বেশি হারাফ ব্যাকটেরিয়া ইবা। ইবায়ে এত বিয়াদব ব্যাকটেরিয়া দে এদ্দুর এসিড 1 ফর্যন্ত আই যাগই দে পিএইচ, হেদ্দুর এসিডিক এনভায়রনমেন্ট মাঝে থাই যাই ফারে, জুলার সামরে হরি ধরি, হেন বিয়াদব ব্যাকটেরিয়া ইবা। এতলা চাইর ডিল্লা, তিন ডিল্লা অ্যান্টিবায়োটিক দিয়ারে মারা হরি ফারে। Also responsible for ulcer production, ইবা বলে আরো জিম্মাদার ঘা গরন, ঘা গরিবাল্লা। ঘা গরে দে হেডে ভিতরে এঙ্গদ্দিরি হেলিকোব্যাক্টার পাইলোরি হদে ইবায়ে। 2 নম্বর, imbalance between aggressive and defensive factors responsible for peptic ulcer. Imbalance অইলে, অ্যাগ্রেসিভ মানে কিছু দাবা অ্যাগ্রেসিভ আছে, কিছু জিনিস অ্যাগ্রেসিভ আর কিছু ডিফেন্সিভ। আচ্ছা, এন তইলে দিয়ান চিজ তোঁয়ারারে আঁই মেসাল হই। এক্কান অইয়ে দে জুলার এসিড, জুলার এসিড, আর এক্কান অইয়ে দে জুলার মিউকোসাল লেয়ার, লেচুয়ার যিবা ফরল আছে ইবা। হন্নুয়া অ্যাগ্রেসিভ অইবো, হন্নুয়া ডিফেন্সিভ, হন্নুয়া ডিফেন্ড গরে, হন্নুয়া মারে। মারইয়া হন্নুয়া, সলইয়া হন্নুয়া দে? এসিড মারে, ও দে, উবা সলইয়া, এসিড মারইয়া, মিউকোসাল লেয়ার আছে দে ইয়ান সলইয়া। এন তইলে অ্যাগ্রেসিভ হদে মারইয়া, ডিফেন্সিভ হদে সলইয়া। অ্যাগ্রেসিভ আদ্দে ডিফেন্সিভর মাঝখানে যদি ইমব্যালেন্স অইলে, যদিও মারইয়া বেশি তেজ অইলে, অ্যাগ্রেসিভ বেশি তেজ অইলে ডিফেন্সিভ হমি যাইলই, হিয়ান ইমব্যালেন্স ন নে? হেতুনর মাঝে ইয়ো অং হদ্দে। অত এনে ইয়া হরা। অ্যাগ্রেসিভ হন্নিন, ডিফেন্সিভ হন্নিন হরা। এসিড অইয়ে দে অ্যাগ্রেসিভ। এসিডে মিউকোসাল লেয়ার ইবারে যদি কমজোর দিকে এন গইলে মত্তর সামর মাঝে বেড়াই দিবই, সামর মাঝে লাগি যাইবই। পেপসিন, পেপসিনও অ্যাগ্রেসিভ, বাইল, বাইলও aggressive, H pylori bacteria ইবা অ্যাগ্রেসিভ, ড্রাগস হইয়া, এনএসএআইডি, বেথার ওষুধ আছে দে না, হিনও aggressive. Smoking, alcohol, cigarette হা দে হিনও, অ্যালকোহল হা দে হিনও, হিনও বেগ্গিন অ্যাগ্রেসিভ। সিগারেট হাইলে উডে ফেডর মাঝে এসিড বাড়ি যাগই দে। ওদিন হইলাম ফাল্লাম তোঁয়ারারে ইয়ান। নিকোটিনিক রিসেপ্টর আছে দুয়া, নিকোটিন রিসেপ্টর হিনে টানি লইয়ারে কি গরি দিরি, হাম গরে দে নার্ভাস সিস্টেমর মাঝে। এর ডিফেন্সিভ ফ্যাক্টর মাঝে কি কি আছে? মিউকাস মেমব্রেন, লেচুয়ার মেমব্রেন আছে দিবা। আর উগ্গো অইয়ে দে হাইড্রোজেন কার্বনেট, না, সরি, বাইকার্বনেট। আর উগ্গো অইয়ে দে প্রস্টাগ্ল্যান্ডিন, তোঁয়ারারে প্রস্টাগ্ল্যান্ডিন হইয়ুম দুয়া, কিয়ে এনএসএআইডি এ প্রস্টাগ্ল্যান্ডিনরে আঁসি ফেলে দে, লই যাগই দে, ইবা অইদে প্রোস্টাগ্ল্যান্ডিন ইনহিবিটরস দে তল্লা। আর উগ্গা অইদে ফসফোলিপিড। ইনে দে বেগ্গিন ডিফেন্সিভ, ইনে ডিফেন্স গরে, উইনে এগ্রেস গরে। ইনে করোসিভ, ইনে ডিফেন্সিভ। ইনে চলে, ইনে মারে। আচ্ছা। তইলে হিনর কারণে গ্যাস্ট্রিক আলসার অদে। ইনে classification of peptic ulcer, anti ulcer ড্রাগর ক্লাসিফিকেশন কি কি, হ ধরনর আছে anti ulcer drug? 1 নম্বরর মাঝে reduction gastric acid secretion. 1 নম্বরর মাঝে অ্যান্টি আলসার ড্রাগর ভিতরে অ দাবাই উইন যিনে নাকি ফেডর অ্যাসিড সেক্রেশনরে হমাই দে, মানে অ্যাসিড বাইর অইতো ন দে। অ্যাসিড বাইর অইতো ন দে, হিন কি কি দাবাই চাই তইলে? 1 নম্বরর মাঝে অ্যান্টিহিস্টামিন রিসেপ্টর অ্যান্টাগনিস্ট। ইবা কি অ্যান্টিহিস্টামিন রিসেপ্টর অ্যান্টাগনিস্ট অইবো নাকি হিস্টামিন রিসেপ্টর অ্যান্টাগনিস্ট অইবো? হঅ না? কিয়ান হারাইয়া? এদ্দুর হারাইয়া। ইন লেখইয়ে ভুল, যে গিয়া ইয়ান বানাইয়ে, ইয়ান তো ভুল গইজ্জে দে। ফইলা এক্কান এন্দিলা ভুল অইয়ে ন, এন্টাসিড বলে হইয়ারে, পেপটিক আলসারর মাঝে। আচ্ছা। আর হতা বুইজ্জো না তোরা? হিস্টামিন রিসেপ্টর অ্যান্টাগনিস্ট। হিস্টামিনর রিসেপ্টররে ব্লক গরি দিয়া ফরেদ্দে। কিয়ে ব্লক গরি দে? 1 নম্বরর মাঝে হিস্টামিন রিসেপ্টর ব্লকার। হিস্টামিন রিসেপ্টর ব্লকার মাঝে কি কি আছে? সিমেটিডিন, রানিটিডিন, ফামোটিডিন, নিজাটিডিন, যেদুন টিডিন আছে বেগ্গিন এরিয়া। হিন অইয়ে দে ফেডর H2 রিসেপ্টররে ব্লক গরি দে দে, হিস্টামিন রিসেপ্টররে ব্লক গরি দে দে। বুইজ্জো না ইয়া? অ্যাসিড হমাই দে দে, অ্যাসিড সিক্রেশন হমাই দে দে দাবাইর ভিতরে ইয়ান 1 নম্বর অইয়ে দে হিস্টামিন রিসেপ্টর ব্লকার, হিস্টামিন রিসেপ্টর অ্যান্টাগনিস্ট। 2 নম্বর অ্যান্টিকোলিনার্জিক ড্রাগ, মানে নার্ভাস সিস্টেমর কোলিনার্জিক রিসেপ্টররে ব্লক গরে দে দাবাই। কোলিনার্জিক রিসেপ্টররে ব্লক গরে দে দাবাই, অত্তু হই ফেলাইলাম দে আছে দে না? বেলাডোনা, এট্রোপিন, হায়োসাইন, ইন ন নে? এট্রোপিন টেট্রোপিন আছে দে ইন এরি, এট্রোপিনও তইলে অ্যাসিড নেলা হমাই দি ফেলাইবো। 3 নম্বর, প্রোটন পাম্প ইনহিবিটরস। PPI এরি, বদহজম বন্ধ গরি দে দে হিয়ান এরি। প্রোটন পাম্প বন্ধ গরি দে দে, প্রোটন পাম্প ইনহিবিটরস হদে দাবাই হন্নিন, যেদুন জোল আছে হেদুগুন। এসোমেপ্রাজল, ওমেপ্রাজল, প্যান্টোপ্রাজল, রাবেপ্রাজল, যেদুন প্রাজল আছে বেগ্গিন এরি। আর উগ্গা অইদে প্রোস্টাগ্ল্যান্ডিন অ্যানালগ। যেত্তর মাঝে ব্যথার অষুধ হাইবি, হেত্তর মাঝে প্রোস্টাগ্ল্যান্ডিন হমি যাইবো গই। হেতক্ষণর মাঝে মিসোপ্রোস্টল দিলে প্রোস্টাগ্ল্যান্ডিন বাইরে আই যাইবো গই। ইবা অ্যানালগ দে তল্লা প্রোস্টাগ্ল্যান্ডিন। গিলো। তইলে ওষুধ, এ চাইর জাত ওষুধ ইনে কি গরে দে জুনাইদ? গ্যাস্ট্রিক রিডাকশন মানে সেক্রেশনরে হমাই দে। অ্যাসিড সেক্রেশনরে হমাই দে দে। ফেডর মাঝে অ্যাসিড বাইর গরি দিবো, অ্যাসিড আর বাইর অইতো ন দে দে এরি। অ্যাসিডরে আর বাইর অইতো ন দে। তইলে ইয়ান অ্যান্টিহিস্টামিন ন, হিস্টামিন। ইয়ান ভুল অইয়ে দে। হিস্টামিন রিসেপ্টর ব্লকার। কিতাব মাথাত তিনার হনো কিতাব গিয়ে ফারিবো না? আচ্ছা, 2 নম্বরর মাঝে neutralise gastric acid. 2 নম্বরর মাঝে হদুন পেপটিক আলসারল্লা ব্যবহার অদে দাবাই, যিনে নাকি অ্যাসিডরে নিউট্রালাইজ গরে, অ্যাসিডরে বেস বানাই দি ফেলে, ফানি গরি ফেলে। যিনর নাম নাকি কি নাম? অ্যান্টাসিড। এডে সিস্টেমিক অ্যান্টাসিড আছে দে আছে, ইন হইয়া হতা আর ইনে সোডিয়াম বাইকার্বনেট আছে, সোডিয়াম সাইট্রেট আছে, যিন সিস্টেমিক। নন সিস্টেমিক অ্যান্টাসিড আছে দে কি কি? Magnesium hydroxide, aluminium hydroxide jail, calcium carbonate, হিন এরি না। 3 নম্বরর মাঝে কি ওষুধ? পেপটিক আলসারল্লা ব্যবহার অদে এর ভিতরে 3 নম্বরর মাঝে কি ওষুধ? Anti Helicobacter pylori drug. Helicobacter পাইলোরিল্লা ব্যবহার অদে দাবাই অক্কল যিন অ্যান্টিবায়োটিক অক্কল আছে হাস গরি। ক্লারিথ্রোমাইসিন, অ্যামক্সিসিলিন, টেট্রাসাইক্লিন, ইন যিন আছে দে ইন এরিয়া। আর উগ্গা অইলদে ulcer protective drug. Ulcer protective drug অইলে হন্নিন? যিনে অ্যান্টি আলসারেন্ট হইলাম দে হিনিরি, সাইটোপ্রোটেক্টিভ হইলাম দে হিনিরি। যিনে চামরে প্রোটেক্ট গরে। যেন্দিলা নাকি sucralfate, colloidal bismuth subcitrate, mainly ব্যবহার অদে সাক্রেলফেট ন। আর উগ্গা অইদে আলসার হিলিং। এডে ঘা অইলে ঘা গম অইবল্লা ব্যবহার অদে হিনিরিয়া। Carbenoxolone sodium. তইলে ইয়া আর উগ্গা জেরা। ইয়া পেপটিক আলসার ড্রাগর মেকানিজম কি? মেকানিজম হিয়ান ইন অলরেডি হইয়্যি আঁই, তোঁয়ারারে স্লাইড বারবার দিয়্যি দে, স্লাইড ইন ইয়া ন ফন, ফরাই ন যাগো ফন। অতিয়া ইবার মাঝে mechanism of action of peptic ulcer drug হই দিয়ে দে, পটাশিয়াম কি গরিবো? বাইর অইবো জুলার চামত্তুন, পটাশিয়াম ভিতরে ঢুকিবো, হাইড্রোজেন আয়ন বাইর অইবো। ইবারে ব্লক গরি দিবল্লা, ইবাল্লা কি দাবাই লাগে দে? প্রোটন পাম্পরে বন্ধ গরিবল্লা কি দাবাই লাগে? ওমিপ্রাজল। ওমিপ্রাজল। ওমিপ্রাজল ন হইবা, তোঁয়ারা বাঙাল মাইনষর দইল কিল্লা ওমিপ্রাজল হঅর? কি হতা ইন কি এতুন হইবা দে? পিপিআই, পিপিআই লাগে দে। PPI. Proton pump inhibitor হইবা দে, বাড়ি মাঝে পিপিআই হইবা দে। ইবারে proton pump inhibitor. ইবারে ব্লক গরি দিবল্লা proton pump inhibitors লাগে। Proton pump inhibitors হদে কি তোঁয়ারাত্তু জানা ফরিবো কি কি দাবাই। অতিয়া হয় এই আনতে না। Proton pump inhibitors, PPIs, omeprazole, rabeprazole হিনিরি আইনে। তারফরে ইবা অইদে হিস্টামিন, ইবা অইদে ইয়ান অইলদে হিস্টামিন। হিস্টামিন জিনিস হডে বাইন্ড গরিবো? হিস্টামিন রিসেপ্টর মাঝে বাইন্ড গরিলে মাত্র ফেডর মাঝে অ্যাসিড সিক্রেশন বাড়ি যাইবো গই। হ্যাঁ, তো কুনো মাঝে আঁরাত্তু কি দিয়া ফরিবো? হিস্টামিন অ্যান্টাগনিস্ট দিয়া ফরিবো। H2 histamine inhibitors antagonist. এডে ইয়ান ভুল অইয়ে দে, দিয়ান দি ন ফারে, ইনহিবিটার্স মানে অ্যান্টাগনিস্ট, অ্যান্টাগনিস্ট মানে ইনহিবিটার। হনো এক্কান দিলে অর। হিস্টামিন ইনহিবিটার অথবা হিস্টামিন অ্যান্টাগনিস্ট, যেন নাকি সিমেটিডিন, রানিটিডিন আছে। অতিয়া ইয়ান বলে ঘা অইয়ে নিয়া, অতিয়া গ্যাস্ট্রিকর মাঝে ইয়া। ইয়ানর মাঝে বলে ঘা অইয়ে নিয়া, ফাড়ি গিয়ে গই নি, অথবা ইয়ানত ফাইট্টিয়া। জুলার মাঝে দুই জাগাত ফাড়ি গিয়ে গইয়া। হিনল্লা কি দাবাই দিয়ুম? সাদিক হোসেন, হিনল্লা কি দাবাই দিয়ুম? ফাড়ি গিয়ে গই দে, ইয়ান জুলা ফাড়ি গিয়ে গই, ইয়ান ফাড়ি গিয়ে গই, জ্বলা শুরু ধইজ্জে, ফুরা শুরু ধইজ্জে। কেঁচো হাইলে ফুরের। ইয়ানো ফাড়ি গিয়ে, ইয়ানো ফাড়ি গিয়ে, হিনল্লা কি দাবাই দিয়ুম? অ্যান্টাসিড হাডিবো দে। অ্যান্টাসিড হাডিবো দে, ঠিক আছে। হিয়ানরে আঁরাত্তু আগে জাফাই দিয়া ফরের। অ্যান্টাসিডে শুধু অ্যাসিড হমাই দিবো দে, অ্যাসিডর মিসোপ্রোস্টল এর যে, মিসোপ্রোস্টল। মিসোপ্রোস্টল দিলেও ফারির, মিসোপ্রোস্টল হদে ইবাye ঘা হম অইলে মিসোপ্রোস্টল হাডের দে, কিয়ল্লা ইবাye ইবা গিয়া প্রোস্টাগ্ল্যান্ডিন অ্যানালগ। ইবাye এডে গ্যাস্ট্রিকর চামর মাঝে ইয়া উগ্গা গিয়া আছে দে, লেশ্বর ফরল হিবারে বাড়াইবো দে, মিসোপ্রোস্টলে লেশ্বর ফরল বাড়াইবো দে। ঘারে বেশি জাম ন দিবো, ঘারে বেশি জাম দিবো দে হনে? অতিয়া অ্যান্টি আলসারেন্ট। সুক্রালফেট, আলফেট উগ্গা আছে দে। হ্যাঁ, অ্যান্টি আলসারেন্ট ড্রাগ ইনে। সাক্রেলফেট, মেইনলি সাক্রেলফেটে দিবো দে। Ulcer protective drug. আবার ইয়ান তো হদ্দে হদ্দে দেহন নিয়া, ইন বলে Helicobacter pylori, H pylori infection অইয়ে দে জুলার মাঝে ইয়া। হিনল্লা আঁরা কি দাবা ব্যবহার গরিয়ুম? অ্যান্টিবায়োটিক। ক্ল্যারিথ্রোমাইসিন অথবা amoxicillin. Amoxicillin, clarithromycin, omeprazole অথবা রাবেপ্রাজল। মেট্রোনিডাজল। হিন চাইরটা ট্রিপল প্রাইজ অথবা কোয়াড্রিপল থেরাপি ব্যবহার গইজ্জুম। তিন্নান গেল। ইয়ান তো হদ্দিয়া, অতিয়া, এডে বলে অ্যাসিড বাড়ি গিয়ে ফেডর মাঝে। সাদিক হোসেন, এডে বলে ফেডর মাঝে অ্যাসিড বাড়ি গিয়ে, কি গইজ্জুম আঁরা? অ্যাসিড বাড়ি দিলে কি গইজ্জুম? অ্যান্টাসিড। অ্যান্টাসিড দিবি ফারে, অ্যাসিডর উল্টা অ্যান্টি অ্যাসিড দিয়ারে মারিয়ুম। Aluminium hydroxide jail, magnesium hydroxide হিন দিয়ারে ইয়া গরি ফেলাইয়ুম। বুঝনত আইস্যে নে রে হতা হিন? ইনর জিনিস বুঝনত আইস্যে নে? বুঝা গিয়ে, বুঝা গিয়ে। ইয়ানো হিনিরিয়া, ইয়ানো তোঁয়ারারে এক্কান দিয়ম দে কিয়ল্লা ফারো না? Mechanism of action of MOA মানে কি? MOA. Mechanism of action, mechanism of action, mechanism of action of anti-ulcer drugs. তো ফইলা শুরুত্তুন vagus nerve stimulate, ব্রেইনর উগ্গুয়া ভেগাস নার্ভ হদে ইবাye স্টিমুলেট গরিবো। ভাত যহন হাইবি, এতুনর মাঝে কিছু হাইলে মত্তর স্টিমুলেট গরিব কিয়রে? এসিটাইলকোলিনরে হইব দে কি, এসিটাইলকোলিন, ফেডর মাঝে ভাত আইস্যে, এসিড নেলাই দিত হ। এসিটাইলকোলিনরে নেলাই দিবল্লা, নেলাই দিব, activate release histamine, হিবায় আবার হিস্টামিন রিলিজ গরিব এসিটাইলকোলিনে। এসিটাইলকোলিনরে ব্লক গরিবল্লা আঁরাত্তু কি লাগে? অ্যান্টিকোলিনার্জিক। কি লাগে দে? অ্যান্টিকোলিনার্জিক লাগে দে ন? অ্যান্টিকোলিনার্জিক ড্রাগর মাঝে কি আছে হইলাম দে? এডে কি আছে হইয়ে দে অ্যান্টিকোলিনার্জিক ড্রাগর মাঝে? হাইড্রোজেন ব্রোমাইড আছে। হ্যাঁ? বাদ অইলে এট্রোপিন আছে, এট্রোপিন আছে। পাইরেনজিফাইন। মেইনলি পাইরেনজিফাইন অনে হইলাম দে? এতিয়া পাইরেনজিফাইন না। Cholinergic receptor blocker. পাইরেনজিফাইন। তারপরে ইয়ানত্তুন আবার histamine H2 blocker কি আছে? H2 receptor blocker আছে দে, টিডিন আছে দে হিন্দিও। ইয়ানত্তুন আবার এসিড বেশি secretion, HCl secretion বন্ধ গরা ফইলে প্রোটন পাম্প ইনহিবিটরস, PPI দিয়ুম। আবার নেলি গিয়ে দে HCl ইবারে নিউট্রালাইজ গরিবল্লা কি গরিয়ুম? অ্যান্টাসিড ব্যবহার গরিয়ুম। তারপরে যদি ইন বেক্কিন নেলি ফেলে কি বনিব? আলসার বনিব দিয়া। এহন উগ্গা মিউট গরো ইবা। তারপরে প্রোটন পাম্প ইনহিবিটরস, প্রোটন পাম্প ইনহিবিটরস, ইন মেকানিজম বেক্কিন হই ফেলাই। ইন বেক্কিন হই ফেলাই দে হতা। আচ্ছা, হই ফেলাইলে আঁই মুখত্তু দিয়ান এক্কান হতা হইর। ইবার মেকানিজম অফ একশনর মাঝে হাইড্রোজেন এটিপেসত্তুন, H+K এটিপেসত্তুন প্রোটন পাম্পিং গরিব, মানে হাইড্রোজেন আয়ন বাইর অইব, পটাশিয়াম আয়ন ঢুকিব। এন্তে কি হর, more potent and rapidly effective than H2 blocker. H2 blocker ত্তুন আরো হাজ বেশি গরিব, হাজ হনে বেশি গরিব, নাকি H2 ব্লকারে গরিব নাকি PPI গরিব রে? PPI বেশি গরিব যে। কিয়ল্লা বেশি গরিব দে? PPI রে বড় দরজা, ওয়ান ছোড দরজা। ওয়ান অইয়ে দে H2 receptor, ছোড দরজা, ছোড খিড়কি। ইয়ান অইয়ে দে বড় দরজা, তল্লা বেশি হাজ গরিব ইয়ান হইয়ে দিয়া। ইন চাআ ন ফরের, ইন তোঁয়ারা চাইলে শুধু। এক্কান জিনিস, এই জিনিসান মনে গইজ্জো, এই জিনিসানল্লা আঁই তোঁয়ারারে, ফত্তিক্কান চিজল্লা এই জিনিসান আছে ন? ড্রাগ ইন্টারেকশন মানে কি রে? মাথাত গলাই লইবা করে জিনিস ইয়ান। ড্রাগ ইন্টারেকশন মানে কি? ড্রাগ উগ্গা ভিতরে যাইয়েরে অইন্য এক্কান ক্ষতি গরে দে। No. Side effect গরে দে ইবারে হঅ দে। No. Drug interaction মানে আরো হঅ। ড্রাগ ইন্টারেকশন মানে উগ্গুয়া লই আরেকগুয়া লই ন বনে দে। উগ্গুয়ায় আরেকগুয়ারে কাউন্টার অ্যাটাক গরে দে। ইয়ানরে হঅ দে ড্রাগ ইন্টারেকশন। ফত্তিগুয়া দাবাইল্লা drug interaction study গরিবল্লা জরুরি। আঁই তোঁয়ারারে দেহাই ন ফারির দে, লাম্বা অই যাইবো দে তল্লা। আঁত্তু তোঁয়ারারে ফত্তিগুয়া দাবাইর, PPI olla, H2 blocker olla, প্রোস্টাগ্ল্যান্ডিন এনালগ olla, ফত্তিগুয়া দাবাইল্লা আলাদা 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 গরিয়েরে ড্রাগ ইন্টারেকশন আঁত্তু দেহাইতো মন আছে। কিন্তু ন ফারির দে, লাম্বা অই যারগই দে তল্লা। সিরিফ ড্রাগ ইন্টারেকশন মানে কি? ইয়া যে ড্রাগ ইন্টারেকশন অইলে কন্ট্রাইন্ডিকেশন আছে দিবা নাকি যে, উগ্গুয়া ওষুধ আরেকগুয়ার সাথে দি ন ফারে দিবা নাকি যে? ড্রাগ ইন্টারেকশন মানে উগ্গুয়া লই আরেকগুয়া লই বনের কে নাকি ন বনের, হিয়ানরে স্টাডি গরে দিবারে হঅ দে ড্রাগ ইন্টারেকশন। উগ্গুয়া লই উগ্গুয়া লই ন বনে দিবারে হঅ দে। উগ্গুয়ার হুঁয়াতি আরেকগুয়ারে দি ন ফারে দিবারে হঅ দে। দি ফারে, মানে ইন্টারেকশন মানে কি গরন? আপিয়ালেন টুম্পিয়ান গরন। উগ্গুয়া লই উগ্গুয়া লইয়েরে বেশ কমই লড়াই ধরন। দাবাই উগ্গুয়া দিয়ো তোঁয়ারারে ওদিন হইলাম দে, ধরো টেট্রাসাইক্লিন। ঠেলা ঠেলি দন, ঠেলা ঠেলি দন। ঠেলা ঠেলি দন। উগ্গুয়ারে উগ্গুয়ারে ঠেলা ঠেলি অথবা অ্যাকশন বাড়াই দিব, অথবা অ্যাকশন হমাই দিব। অ্যাকশন বাড়াই দিলে ইয়ানরে কি হইলাম? দাবাই উগ্গুয়ায় আরেকগুয়ারে ঠেলা ঠেলি দি, উগ্গুয়ায় আরেকগুয়ারে মারি ফেলে দি, ইয়ানরে কি হইলাম? ইবারে উগ্গুয়ায় আরেকগুয়ারে ইনহিবিশন গরে দে। উগ্গুয়ায় আরেকগুয়ার অ্যাকশনরে বাড়াই দি, ইয়ানরে কি হইলাম? ফার্মাকোলজির থার্ড ক্লাসর মাঝে সিনার্জিজম ন হই? উগ্গুয়ায় আরেকগুয়ার ওষুধরে, উগ্গুয়ায় আরেকগুয়া লই মিলিলে মত্তর 200% গিয়া দিয়া ফরদ্দে হেডে 500% অ্যাকশন দে দে, এন হইলাম ন হইলাম, 500% এফেক্ট দে দে, মনে আছে না? জি, জি, সাইনার্জিজম ইবারে যায়। হ্যাঁ, সাইনার্জিজম ইবা। এই হিবারে হঅ দে ড্রাগ ইন্টারেকশন। উগ্গুয়ায় আরেকগুয়ারে যে হাডি ফেলে দিবার কেল্লা, উগ্গা পেনিসিলিন মাইজ্জে। পেনিসিলিন ইবা এফেক্ট গিয়া, ইবায়ে নশর গারে, এলার্জি অর। হেতুক্কুনর মাঝে উগ্গা কি মারি দিয়ো? উগ্গা কর্টিসন। কর্টিসন মারিবা দে নিকি তুনর মাঝে? ও মারে। কি মারিবা? প্যারাসিটামল যেন্দিলা, এসিটাইলসিন মারে। হেন্দিল্লা গিয়ালা কি মারিবা? হনো পেনিসিলিন শক অইলে, পেনিসিলিন এলার্জি অইলে কি মারিবা? ডেক্সা মারিবো দে। ও বাজি, তোঁয়ারা মানে মারি ফেলিবা, তোঁয়ারা যে অবস্থা গইজ্জো। ন্যালোক্সোন, ন্যালোক্সোন। ক্লোরফেনিরামিন। এবিল মারিবো না যখন? ক্লোরফেনিরামিন ম্যালেট, বামিটুন হঅ দে আঁরার এডে, আগে বামিটুন হইতো দে। বামিটুন। এবিল, এবিল, ক্লোরফেনিরামিন উগ্গা আছে দে। এবিল, এবিল। এবিল আছে দে পারে দে। এবিল মারিবা। এবিল মারিবা দে। তইলে হিবা কি গরিবো দে, উবারে যাইয়েরে ব্লক গরি দি ফেলাইবো ন? হিয়ানরে স্টাডি গরে দে, ইন্টারেকশনরে স্টাডি গরে দে ইবারে হঅ দে কি ড্রাগ ইন্টারেকশন। ইয়া বুঝিত ফাইজ্জো না? আর হঅ হুরুনে, ইন্টারেকশন মানে কি? জি, বুঝছি যে। ইয়া so, increase half life of diazepam, phenytoin, warfarin. In হন কি ড্রাগর ড্রাগ ইন্টারেকশনর হতা হইয়ে দেরি? পিপিআই অর আনো, প্রোটন পাম্প ইনহিবিটরর হতা হদ্দে। প্রোটন পাম্প ইনহিবিটরে বলে কিয়রে ডায়াজিপামর হাফ লাইফরে বাড়াই দে, ফেনিটোইনর আর দে ওয়ারফারিনর হাফ লাইফরে বাড়াই দে, অ্যাকশন বাড়াই দি ফেলে। সিনার্জিজম গরে দেরি। ডায়াজিপামর হামরে বাড়াই দে, ফেনিটোইনর হামরে বাড়াই দে, ওয়ারফারিনর হামরে বাড়াই দে, কুফাতি হাইলে ইয়া। 2 নম্বর, interferes with absorption of drug that depend on gastric pH, যেনে কেটোকোনাজল আছে, ডাইগক্সিন আছে, অ্যাম্পিসিলিন আছে, আয়রন আছে। ইনর ফুয়াতি হাইলে বলে অ্যাবজর্পশনরে কি গরি ফেলে? ইন্টারফেয়ার গরে। তইলে আয়রনরে গিয়ার, পিপিআইর ফুয়াতি হা যাইবো না? আয়রনরে অ্যান্টাসিডর ফুয়াতি হাই ন ফারে তো। ন ফারে। এডে কি হঅ চাইয়া? পিপিআইর ফুয়াতি হাইলে অ্যাবজর্পশনরে ইন্টারফেয়ার গরে এনকর। অ্যাবজর্পশন ভালা গরি অইতো ন দিবো দেরি। কেটোকোনাজলর, ডাইগক্সিনর, অ্যাম্পিসিলিনর, আয়রনর, ইন যদি ফুয়াতি হাই এন গইলে ইনর অ্যাবজর্পশন অইতো ন দিবো বুলিয়া। আবার আগ্গো কি হঅর, lansoprazole will increase clearance of theophylline. Theophylline যিবা হাঁসির ওষুধ আছে, ইবারে বলে ক্লিয়ারেন্সরে ইনক্রিজ গরি ফেলিবো, তরাতরি গাত্তুন এলাই দি ফেলিবো। ল্যানসোপ্রাজলে ফাইলে গাত্তু লাথি মারি বাইর গরি দিবো থিওফাইলিনরে তরাতরি। তারপরে কি হঅর, esomeprazole, lansoprazole, pantoprazole's bioavailability affected by food. ইনর বলে দে হানায় কি গরে, বায়োঅ্যাভেলেবিলিটিরে এফেক্ট গরে। ভালা গরি বায়োঅ্যাভেলেবিলিটি অইতো ন দে। তইলে ড্রাগ ইন্টারেকশন হার এক্কান চিজর ড্রাগ ইন্টারেকশনরে স্টাডি গরিবল্লা চেষ্টা গরিবা। আঁই তোঁয়ারারে ফত্যেক্কান চিজল্লা হই ন ফাইজ্জুম কেল্লা, ডিপ্লোমাত তো, মেডিকেল সায়েন্স বিশাল দুনিয়া, বিশাল দুনিয়া মেডিকেল সায়েন্স মানে। মেডিকেল সায়েন্সর ফত্যেক্কান জিনিস তোঁয়ারারে আঁই হই হই যাইর গলে, অন্তত 4 বছর, 5 বছর লাইবো এমবিবিএস গরন। কিন্তু তোঁয়ারাত্তুন ইশারা দি, ইশারাত্তু বুঝি বুঝি বউত কিছু লওয়া ফরিবো দে আছে। তইলে ফত্যেক্কান চিজর মাঝে drug interaction study গরিবা। আচ্ছা, গেলো। তইলে এহন আইস্যে দে কি এন্টি এমেটিক, এমেটিক। এমেটিক কইলে কি রে? এমেটিক মানে অইলে বমি গরে দে ইবা। বমি গরে দে না নাকি বমি বন্ধ গরে দে? বমি গরে দে, এমেটিক মানে গরে দে। বমি গরা ফাদে, অইনে? বমি গরা ফাদে দাবাই আছে নাকি? জি, জি, বমি গরা ফাদে। বমি কিয়ল্লা গরা ফরে দে, গিয়া, আরকান বমি কিয়ল্লা গরা ফরে দে? বমি গরে দে দাবাই, মাইনষে বমিও গরা ফাইবো নাকি এদিন? বমি কিয়ল্লা গরা ফাইবো? বাসা অইলে কোনো মাঝে বমি গরা ফরে দে, হান তাই কিছু কিছু সময়। বমি গরা ফরে। হতা হুনো। বন্ধ গরে দে না। বমি গরা দে, বমি গরার নান ওয়াজিব অই যাগই দে সময় হদুন আছে। মানুষ উগ্গুয়া হন এক্কান হারাফ চিজ হাই ইবারে বমি গরা ফা ফরে। দরিয়াত্তু ফোয়া উগ্গুয়া তুলি ইবারে বমি গরা ফা ফরে। মানুষ উগ্গুয়া বিষ হাই ইবারে বমি গরা ফা ফরে। এহেন্দিল্লা বমি গরা ফাদে হদুন দাবাই আছে, হিনরে হঅ দে এমেটিক। হিনরে হঅ দে এমেটিক। যেন্দিল্লা নাকি অদি ইয়ান তো হইয়্যে। অ্যাপোমরফিন, মরফিন, মরফিনে, মরফিন হাবাইলে মাত্র রাতি বমি গরি দিবো, হঅর গরাই দিবো। ইবা অইলদে স্টিমুল্যান্ট এমেটিক। আর উগ্গো অইলদে irritant emetic. Irritant emetic মানে মাস্টার্ড। মাস্টার্ড মানে কি? হরই ইরি, হরই, হরই, হরই তেল ইরি। মাস্টার্ড আছে, কপার সালফেট আছে, সোডিয়াম ক্লোরাইড আছে, ইন অলা বেগ্গিন বমি গরা ফাদে জিনিস। ইন বেগ্গিন এমেটিক অক্কল, বমি গরা ফাদে জিনিস অক্কল। আবার এন্টি এমেটিক কেল্লা? এন্টি এমেটিক মানে কি অইবো তইলে? বমি বন্ধ গরি দিবো। বমি বন্ধ গরি দিনর হদে। ঔষধ উইন যিনরে নাকি, যিনে ভমিটিংঅর আদ্দে নজিয়ারে বন্ধ গরি দিবো। নজিয়া অইলে কি? ওয়াশানি। ওয়াশানি আদ্দে ভমিটিংঅরে বন্ধ গরি দিবো। It is a drug that is effective against vomiting and nausea. Nausea আদ্দে ভমিটিংঅরে বন্ধ গরি দিতে দাবাই হিনর হদে এন্টি এমেটিক। আঁই বাড়িত হই যার গই দে ন, আর সময় নাই দে তল্লা। এমেটিক হদে উইন, এমেটিক হদে যিন হাবাইলে হঅ গরে মাইনষে, এন্টি এমেটিক হইলে যিন হাবাইলে বমি বন্ধ গরে, ফেট গিয়া মানে হঅ গরানি বন্ধ গরে। এন্টি এমেটিকর মাঝে আবার কি কি দাবাই আছে চাই। Anticholinergic drug, anticholinergic আছে, হায়োসিন আছে, ও বারি হায়োসিন অইলে এন্টিকলিনার্জিক। হায়োসিন দিবা ফেট খরানিল্লাই ব্যবহার গরে, বমিল্লাই ব্যবহার গরে। এজ্জো ব্যবহার গরে বেশি। ইদা এন্টিকলিনার্জিক, ডাইসাইক্লোমিন, ডাইক্লোমিন, H1 antihistamine drug. গত হালিয়া আঁর উগ্গো ফুঁইজ্জা ফুয়া, ইবা ডাক্তর দাবাই ওষুধ মারি দিরিনে, তই ইবা আঁরে ফুসার লদ্দে, আঁর ফুয়া 10 বছর অইয়ে, স্কুলত যাদে হেডে হদে কি গরের? হান আছে মাথা ঘুরাই ঘুরাই বলে তাকে হঅ গরের। বেশি ন, এক্কানা এক্কানা, মাঝে মাঝে এক্কানা এক্কানা হঅর ভাব আইয়ের, এক্কানা এক্কানা হঅ গরে, আইজ 3-4 দিন এন্দিল্লা অইয়ে দে, এক্কানা এক্কানা জ্বরও আছে এন হই। তইলে কি অইবো দে জুনাইদ হঅ চাই? আঁই ইবারে হই দে, তোঁয়ার জের ফুয়াল্লা উগ্গো দাবাই লেখি দিবা, এস্টেমেটিল লেখি দিবাল্লা। দিনে দুই টাইম গরি হাইতো হইয়ো, এস্টেমেটিল হাইতো হইয়ো হই। তে আলহামদুলিল্লাহ হাইয়ে বড় গম অই গিয়ে গই, কিয়ল্লা গম অইয়ে দে, কিয়ল্লা ইবে ফায়দা কিয়ল্লা ফাইয়ে দে রে? জুনাইদ ইয়ানর হতা হান আঁরে হঅ চাই, মেকানিজম বুঝাইতে চাই। জুনাইদ নাই? আচ্ছা। ইয়ান বেশি অদে হাম দে, ইয়ান বেশি চাও দে রে। ইবা অইয়ে দে, ইবা অইয়ে দে গার মাঝে কি লামি গিয়ে গই? হিস্টামিন লামি গিয়ে গই। হিস্টামিন যেত্তর মাঝে বেশি অই গিয়ে গুরা ফইনত্তুন, গার মাঝে হিস্টামিন যেত্তর মাঝে বেশি অই গিয়ে গই, এক্কানা এক্কানা হালকা হালকা জ্বর আই গিয়ে গই, যেন্দিল্লা নাকি সিজনাল অ্যালার্জির মাঝে আইয়ে, ঠান্ডি অইলে এক্কানা এক্কানা জ্বর আইয়ে, হেন্দিল্লা এক্কানা এক্কানা জ্বর আই গিয়ে গই। জ্বর যহন আইস্যে, হালকা যহন জ্বর আইস্যে, এক্কানা এক্কানা হঅ আইতো চার, হ্যাঁ, স্বাভাবিক। হালকা জ্বর আইতো চাইবো দে স্বাভাবিক। এক্কানা এক্কানা জ্বর আইতো চাইয়ে, তারপর এক্কানা হঅ আইতো চার, ওয়াশ চার এন গরের। তইলে আঁর মাথার মাঝে আইস্যে দে হন্দিল্লা, জ্বর যহন এক্কানা এক্কানা আইস্যে, ইবা হিস্টামিন রিলিজ গইজ্জে দে তল্লা, গার মাঝে কি অইয়ে দে, হঅ আইতো চাইয়ে দে। তইলে হিস্টামিন, এন্টিহিস্টামিন হঅর দাবাই কি আছে? এস্টেমেটিল, প্রোমিথাজিন, প্রোমিথাজিন অথবা এস্টেমেটিল ইবা কি গুরু, এস্টেমেটিল ইবার গিয়া নাম কি নাম দে? জুনাইদ মনে আছে না? এস্টেমেটিল ইবার নাম কি? মাসা গ্রুপ না দে? কি গ্রুপ ইবা? প্রোক্লোরপেরাজিন ন, প্রোক্লোরপেরাজিন, প্রোক্লোরপেরাজিন ন ইবা? হিবায়ও কি রে? এন্টিহিস্টামিন ড্রাগ অদে দে। H1 antihistamine drug হিবায়ও। ডক্সিলামিন, প্রোমিথাজিন, প্রোক্লোরপেরাজিন, ইন বেগ্গিন কি অক্কল? H1 antihistamine drug অক্কল। হিন অদে কিয়ল্লা ব্যবহার অ? হঅল্লা ব্যবহার অ। আর এক্কান জিনিস, neuroleptic D2 blockers, neuroleptic nervous D2 ব্লকার্সরে ব্লক গরি দিয়ে দিরি, ইবা অইয়ে দে ক্লোরপ্রোমাজিন, ক্লোরপ্রোমাজিন। আর উগ্গো অইলদে প্রোকাইনেটিক, মেটোক্লোপ্রামিড, ডমপেরিডন আছে দে হিন আদ্দে মেটোক্লোপ্রামিড আছে দে হিন অইলদে প্রোকাইনেটিক। আর উগ্গো আছে দে 5-HT3 antagonist বলে, ইবা অনডানসেট্রন আছে দে, ইবা আদ্দে রামোসেট্রন আছে দে হিন অক্কলা। ইন বেশি লাম্বা গরি, বেশি ক্লিয়ারলি ফইত্তো চাইলে লাম্বা যাইম বই। এতল্লা ইন বাদ দির, এদ্দুর মনে গরিবা দে, প্রোকাইনেটিক আদ্দে HT3 antagonist. আর উগ্গো they NK1 receptor blockers antagonist. In হম ব্যবহার অ। আদার ড্রাগর মাঝে dexamethasone, benzodiazepine. In অইলদে বেগ্গিন অ্যান্টিএমেটিক অক্কল, মানে হঅল্লা ব্যবহার অদে দাবাই অক্কল। হঅল্লা ব্যবহার অদে দাবাই হিনর মেকানিজম কি কি আছে? ব্রেইনর মাঝে ধরো, যারাত্তুন GIT হইলে ফেডর সিস্টেম এরিয়া, ফেডর সিস্টেমত্তুন ব্রেইনর তাল্লুকাত আছে, ভেগাস নার্ভ লইয়ারে, release and activated, CTZ মানে কি? CTZ মানে অত্তুন হই দে আঁই তোঁয়ারারে। CTZ তোঁয়ারারে দেহাই। Chemoreceptor trigger zone stimulation. ব্রেইনর মাঝে হদুন কেমোরিসেপ্টর আছে বলে, ট্রিগার জোন হিনরে ট্রিগার গরি দে দে, হিনরে স্টিমুলেট গরি দে দে। এই জোন হিয়ান chemoreceptor trigger zone হদ্দে ইরিনে CTZ মানে। Release and activated chemoreceptor trigger zone. কি গরে? 5-FT আদ্দে প্রোস্টাগ্ল্যান্ডিনরে বাইর গইল্লে মত্তর ইনর মাঝে কি অইবো দে? কেমোরিসেপ্টর ট্রিগার জোনর মাঝে অ্যাক্টিভেট অইবো দিয়া জুলাত্তুন। আর উগ্গো they blood vessel, blood ভেসেলত্তুনও অ্যাক্টিভেট অইবো, মেডুলা অবলংগাটাত্তুনও, মেডুলা অবলংগাটা হদ্দে ইবা ব্রেইনর স্টেম এরি। তারফরে cortex, bad smell, bad matter, কিছু মাইনষে হারাফ বাস গন্ধ ফাইলে ওয়া, হারাফ জিনিস দেখিলে, হসারা দেখিলে অথবা হারাফ কি ফাইলে, বাস ফাইলে, হেতুনর মাঝে যাইয়েরে কেমোরিসেপ্টর ট্রিগার জোনরে ব্রেইনর মাঝে যাইয়েরে স্টিমুলেট গরিবো, হেতুনর মাঝে অত হঅ আই যাইবো গই। হিয়ান হইয়ে দিয়া। আর এক্কান জিনিস air ossicle vibrate, motion sickness. যেত্তে মাঝে তুই হনো মিক্কা গাড়ি টাড়ি চরিবি বেশি লাম্বা গরি, তোর এয়ার অসিকেলরে ভাইব্রেট গরিবো এতুনর মাঝে। ভাইব্রেট গরিয়ারে মোশন সিকনেস গরি দিবো, তোর হঅ আইবো গাড়ি চরিলে। ইবা সিরিবেলামত যাইয়ারে ব্রেইনর মাঝে ছোঁড়ো ব্রেইন যিয়ান আছে, ইয়ানর মাঝে যাইয়ারে স্টিমুলেট গরিবো, স্টিমুলেট গরিয়ারে তোত্তু কি গরা ফাইবো, তোরে হঅ গরা ফাইবো। ইবা অইলদে মোশন সিকনেসর মেকানিজম। তই ইন বেক্কিনরে বন্ধ গরি ফারে দে দাবাই অইলদে ইনা অ্যান্টিএমেটিক ড্রাগ অক্কল। আচ্ছা, বেশি লাম্বা অই যারগই ন, তইলে ইয়াত্তুন এই জিনিসই মনে গরিবা, নিউরোট্রান্সমিটার কি কি আছে নার্ভাস সিস্টেমর মাঝে, অথবা হঅ গরে দে হেডে, ইন মনে গরিবা, দাবাই ওষুধর ক্লাসিফিকেশন কি কি আছে, অ্যান্টিএমেটিক ড্রাগ কি কি আছে, মানে হঅর উল্টা দাবাই কি কি ব্যবহার গরি, দাবাই ইন বেক্কিন ইনা, ইনর মেকানিজম হন্দিল্লা, ইন চাই লইবা এন্তুন এনে। CTZ হদ্দে দে কেমোরিসেপ্টর ট্রিগার জোন ইরিনে, ACh হদ্দে এসিটাইলকোলিন। GI হদ্দে গ্যাস্ট্রোইন্টেস্টাইন ইরি। এইল্লা গরি মনে গরিবা দিরি। ইয়ার ফরে ডায়রিয়া। ডায়রিয়া হদ্দে কি? ডায়রিয়া হদ্দে 24 ঘন্টার মাঝে তিনবারত্তুন আরো বেশি ফেহানা গরিলে ইবারে হদ্দে ডায়রিয়া। দিনর মাঝে তিনবারত্তুন আরো বেশি অইলে, WHO-র হতা মোতাবেক তিনবারত্তুন বেশি অইলে ইবারে হদ্দে ডায়রিয়া। ডায়রিয়া হদ্দে ইবা অদে কিয়র কারণে? ডায়রিয়ারে গরে দে increase secretion by intestinal mucosa. আঁতির মিউকোসা আছে দে, হিনত্তু সিক্রেশন বেশি অই যাইলে গই, ফানি বেশি বাইর অই যাইলে গই। হিনত্তু ওয়ানান কিছুন বেশি নেলি যাইলে গই। 2 নম্বর, intestinal lumen osmotic pressure, luminal osmotic pressure. Pressure বেশি অইলে, ফানির প্রেশার বেশি অইলে। 3 নম্বরর মাঝে inflammatory of mucosa. হেডে যদি আঁতির চাম আছে দে হিনর মাঝে যদি ইনফ্লেম গরিলে, ইনফ্লেম মানে হিনর মাঝে কেঁচা অইলে এরি, হিন কেঁচা অই যাইলে গই। 4 নম্বরর মাঝে decrease electrolyte and water absorption. ফানির আদ্দে ইলেকট্রোলাইট অ্যাবজর্পশন হমি যাইলে গই, অ্যাবজর্পশন হমি যাইলে মতো বেগ্গিন যাইবো গই আঁতির মাঝে, তোর আঁতির ফেহানা বেশি অই যাইবো গই, বাহারে যাইবো এনেরি। ইয়ান মানে H2O, স্টুলর মাঝে ফানি, ফেহানার মাঝে ফানি বেশি অই যাইবো দিয়া। আঁতিয়ে সুঁই নলর হেন কইলে ফেহানার মাঝে গিয়া ফানি রত্ত ন যাইবো, হডে বেশি অই যাইবো গই? ফেহানার মাঝে বেশি অই যাইবো গই। 5 নম্বরর মাঝে মাইক্রোবিয়াল ইনফেকশন, ফুকর কারণে অইবো। অন্য কারণে অইবো, যেন্দিল্লা নাকি ইনফেকশন, টক্সিন, বিষর কারণে, অ্যাংজাইটি, অশান্তির কারণে, ড্রাগ ইনডিউস, ওষুধর কারণে, ইনর কারণে অইবো। ভাইরাস, ভাইরাসর কারণে অইবো। গুরা ফানিত্তু মেইনলি অদে উগ্গা বাইরে যানি আছে দে ইবা কিয়র কারণে অদে রে? গুরা ফানিত্তু উগ্গা জ্বরে তরে উগ্গা ভাইরাস অদে ইয়া, গুরি ফানিত্তু গুরি বাইচ্চা অক্কলত্তুন ইবা রোটা ভাইরাস অদে ইয়া। ইবা রোটা ভাইরাস, মেইনলি রোটা ভাইরাস। রোটা ভাইরাস অইলে ইতারারে অ্যান্টিভাইরাল দিয়া ন ফরে, গিয়া দিয়া ন ফরে, হনো অ্যান্টিবায়োটিক দিয়া ন ফরে। গুরা ফানিত্তু ফেহানা গরিলে ন, মনে রাইক্কো। জুনাইদ আছে নে রে জুনাইদ? জুনাইদ তো নাই ফেললাম। এই জসিম, গুরা ফাইন্দরে অ্যান্টিবায়োটিক দিয়া জানে রে, গরিলে, গিয়া গরিলে, লামিলে? অ্যান্টিবায়োটিক দিয়া ন যাদে তো, দিয়া ন যাদে। কিয়ল্লা দিয়া কেলা ন যা? ডঁর মাইনষরে তো তরাতরি অ্যান্টিবায়োটিক দিয়া ফরে, সিপ্রোফ্লক্সাসিন দিয়া ফরে, নইলে এজিথ্রোমাইসিন দিয়া ফরে। গুরা ফাইন্দরে কিয়া দিয়া ন যা? গুরা ফাইন্দরে দিয়া ন যাদে, তারা তো কিছুরে সহ আর কিছু এতে ডাট গরি রিয়াকশন অই যাগই। No, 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 no. গুরা ফাইন্দে তো যিবা ডায়রিয়া অদে আছে, ইবা মেইনলি ভাইরাসর কারণে অদে, তলা কি ভাইরাস? রোটা ভাইরাস। ভাইরাসর মাঝে কি অ্যান্টিবায়োটিকে হাজ গরিবো নাকি ন গরিবো? এতল্লা দিয়া ন ফরে দে, হনো দরকার নাই। রোটা ভাইরাসে গরে দে এতল্লা। ইবা তো হদুনরে ইঞ্জেকশন মারে দে। ইঞ্জেকশন, কির ইঞ্জেকশন মারে দে? সেফট্রিয়াক্সন মারে দে। ই তো ভুল। হিয়ান তো ভুল হতা, হিয়ান তো বেশি জুলুম। এন্দিল্লা হনোদিন ন মারিবা সেফট্রিয়াক্সন। দুই মাসে যে ফেটত কোঁরাইলে টাইমিনিয়াম মারে দে, এলজিন মারে দে। হ্যাঁ, ঠিক আছে, সেফট্রিয়াক্সন কিল্লা মারে দে? ফেটত কোঁরাইলে, ফেটত কোঁরাইলে বেশি জ্বালা যন্ত্রণা গরলে টাইমিনিয়াম ইঞ্জেকশন দিয়া যায়। হ্যাঁ, কিন্তু হনো অ্যান্টিবায়োটিক দিয়া যাইবো না, হনো অ্যান্টিবায়োটিক দিয়া ন যাইবো গুরা ফাইন্দরে। রোটা ভাইরাসর কারণে তো। আর মাসে তো বেশ কিছু গুরা ফাইন্দরে এন্দিল্লা ওষুধ হাবাই ন ফারে, ওষুধ হাবাই ন ফারন মানে এন্দিল্লা তেতলা মেতলা মারে, 5-6 দিন গম অই যাগই দে। হ্যাঁ, অবশ্যই। তো তারপরে সিপ্রোফ্লক্সাসিন, সিপ্রোফ্লক্সাসিন দিয়া যা। সিপ্রোফ্লক্সাসিন এন্দি বেশ কিছু দিয়া যা। ইয়ার বাদে বমিল্লা অনডানসেট্রন দিয়া যা সিরাপ। সিপ্রোফ্লক্সাসিন হনোদিন ন দিবা গুরা ফাইন্দরে। হনো অ্যান্টিবায়োটিক দিয়া ন যাইবো। করোনা ভাইরাস, অ্যাস্ট্রোভাইরাস। সিপ্রোফ্লক্সাসিন ন দিলে যে মেট্রোনিডাজল দিয়া ন ফরিবো যে, হিবা হমাস কম হিবা দিলে তো বউত হাম অইবো ফান লাগে। মেট্রোনিডাজল তো তুন হেডে ইবা কি গ্রাম নেগেটিভ ব্যাকটেরিয়ার কারণে অয় কি ন? এত ভাই শিগেলোসিস অইলে। ইবা যদি শিগেলোসিস অ, শিগেলোসিস শিগেলার কারণে, ইবা যদি শিগেলোসিস, ইয়াতোবা অ্যান্টিফাঙ্গাল, ইয়াতোবা শিগেলোসিসর কারণে যদি হেন্দিল্লা অয় এন গইলে তুন মাঝে গিয়া মেট্রোনিডাজল দি ফারিবি দি। ডাইরেক্ট উগ্গা হঠাৎ গরি ডায়রিয়া অদে বা ভাইরাসর কারণে ইবা মাঝে হনো হিবা উগ্গা অ্যান্টিবায়োটিক, মেট্রোনিডাজল হদে ইবা উগ্গা অ্যান্টিবায়োটিক, হিবা দিয়া ন যাইবো, হনো সিপ্রোফ্লক্সাসিন দিয়া ন যাইবো, হনো এজিথ্রোমাইসিন দিয়া ন যাইবো। তাইলে ইবার ওষুধ কি দিয়া যাইবো দে? মাত্র ওআরএস, স্যালাইন আর দে জিঙ্ক সিরাপ দিয়া যাইবো দে নাকি আর কিছু? অবশ্যই, অবশ্যই হিন। তারপরে যদি ইবা অ্যান্টিবায়োটিক হাবানোর ফর ন অইলে হিবারে হামাক্কা কি দিবা? প্রোবায়োটিক দিবা। এন্টেরোজার্মিনা হোক, প্রোবায়ো হোক, তারপরে ব্যাকটেরিয়া স্যাশেট হোক, হেন্দিল্লা আছে দিন দিবা। জি, জি, জি। হনো অ্যান্টিবায়োটিক দিলে তোঁয়ারা জুলুম গইজ্জো হন অইবো, তারা জালেম, জুলুম গইজ্জো হন অইবো, ডাইরেক্ট তোঁয়ারা জালেম অই যাইবা গই। জি, জি। ন বুঝিয়ারে দিলে। ইয়ার ফরে ব্যাকটেরিয়া, হঠাৎ গরি কিছু সময়, হঠাৎ গরি কিছু সময় ফায়হানা অনর, দুই দিন ফায়হানা অনর বাদে নরম অই যাগই দে, সিরিয়াস অই যাগই দে, ইতারারে স্যালাইন হাবাই ন ফাইল্লে, ওষুধ হাবাই ন ফাইল্লে, ইতা বেশি ঝামেলা অই যাগই। মাঝে ইবা যদি ব্যাকটেরিয়ার কারণে অয় কি ন, ইয়ান নিজত্তু আন্দাজ গরি ফারা ফরিবো, আন্দাজ গরি ফাইলে নিজত্তু ন গরা ফরিবো। ব্যাকটেরিয়ার কারণে অইলে তুন মাঝে অ্যান্টিব্যাকটেরিয়াল ওষুধ সিপ্রোফ্লক্সাসিন, সিপ্রোফ্লক্সাসিন দিলে হামাক্কা কি দিয়া ফরিবো? উগ্গা দাবাই দিয়া ফরিবো। সিপ্রোফ্লক্সাসিন দিলে হামাক্কা কি দিয়া ফরিবো? অ্যান্টিবায়োটিক দিলে প্রোবায়োটিক দিয়া ফরিবো হামাক্কা। এন্টেরোজার্মিনা হোক, হনো উগ্গা দিয়া ফরিবো, প্রোবায়োটিক হামাক্কা দিয়া ফরিবো। আচ্ছা, ইনর ব্যাপারে ন হইলাম। আর উগ্গা ব্যাকটেরিয়া আছে, ইবা অইলদে E. coli, salmonella, অথবা ভাইব্রিও কলেরা। ভাইব্রিও কলেরা হদে ইবা কলেরা গরে দে ইবা, আর সালমোনেলা হদে যিবা টাইফয়েড গরে ইবা, ইকোলাই হদে যিবা ডঁর মাইনষত্তু হদে ব্যাকটেরিয়া আছে, area diarrhoea bacteria ইবা। ইনর কারণে কি অদে? ডায়রিয়া হদিন অদে। তইলে ডায়রিয়ার ওষুধর মাঝে ফার্স্ট ক্যাটেগরির মাঝে আছে দে কি কি দাবাই? এন্টি ডায়রিয়াল ড্রাগর মাঝে ফার্স্ট ক্যাটেগরির মাঝে কি আছে? কাওলিন আছে, ইবা natural drug area. নম্বরর মাঝে অ্যাডসরবেন্ট। সেকেন্ড ক্যাটেগরির মাঝে কি আছে? ডাইফেনক্সিলেট, লোপেরামিড আর কমন এক্সাম্পল। লোপেরামিড আছে, এই অ্যান্টি ডায়রিয়াল আনো, লোপেরামিড মেইনলি আঁরা ব্যবহার গরি দিয়া লোপেরামিডরে। লোপেরামিড, এমোটিল আছে দি বারে এমোটিল। লোপেরামিড ইন তোঁয়ারা ফইজ্জো। আঁই হদি যাইরগই এতে। অ্যান্টি ডায়রিয়াল ড্রাগর ক্লাসিফিকেশন কি কি আছে? অ্যান্টি ডায়রিয়াল ড্রাগর ক্লাসিফিকেশনর মাঝে mainly antimicrobial agent যদি ফুকর কারণে অয়, ইয়ান হইলে ইকোলাইর কারণে অথবা হেন্দিল্লা, মেইনলি ইকোলাই ধরো না, ইকোলাইর কারণে অইলে, হেন্দিল্লা অন্য ব্যাকটেরিয়ার কারণে অইলে ইয়ান হইলে norfloxacin, ciprofloxacin, metronidazole in ব্যবহার গরা যাদে। তে ইনর ফুয়াতি আঁরা কি দি ফারি, যদি ফেডর হালত যদি হারাফ অইয়ে হইলে বেশি প্রোবায়োটিক দিত ফারি, ল্যাক্টোব্যাসিলাস, ব্যাসিলাস, এন্টেরোজার্মিনা, ফলানা দশনা, ব্যাকটেরিয়া সাচেট ইন দিত ফারি আঁরা। গুরা ফুয়াইন্তল্লা আলাদা, ডঁর মাইনষল্লা আলাদা আলাদা আছে ন। আবার অ্যান্টি ইনফ্ল্যামেটরি ইনল্লা inflammatory bowel disease, IBS area, IBS Crohn ডিজিজল্লা কি কি দিত ফারি? সালফাসালাজিন, ওসালাজিন, মেসালাজিন ইন দিত ফারি। গ্লুকোকর্টিকয়েডর মাঝে প্রেডনিসোলন আছে, মানে anti inflammatory area, hydrocortisone আছে, ইন মেইনলি ব্যবহার ন। শুধু বেশি ইনফ্ল্যামেশনর কারণে আইসিইউ টাইসিইউর মাঝে ব্যবহার গরা যাদে ইন। ইমিউনোসাপ্রেশনর মাঝে অ্যাজাথিওপ্রাইন, মেথোট্রেক্সেট, ইনতে ব্যবহার অদে, ইন ইয়ার মাঝে ইমিউন সিস্টেম গিয়া অইলে, কুহুয়াতি গিরাই ধইল্লে, ফেডে ধইল্লে, ইমিউন সাপ্রেশন হিসাবে ব্যবহার গরে দুয়া। মানে ইমিউন সিস্টেমরে বাড়াইবাল্লা। জি, জি, মাস্টার, যে আইবিএস অইলে গ্যাস্ট্রিকর মানে জল আছে দে ইল্লা ওষুধ লইয়ারে, মেবেমেরিন লইয়ারে, বাদে টাইমে টাইম আছে দে ইবা তিনো ফুয়াতে হাই ফারে না নাকি জল হিবা হানো ফরে দে? আঁই তোঁয়ারারে জিনিস ইয়ানর ব্যাপারে আইবিএস হইয়ার উগ্গো টপিক আছে নি মেডিসিনর মাঝে, হিবা বাদে আঁই তোঁয়ারারে স্পেশাল গিয়া গরিম, কাভার গরিম, আজিয়া ন যাই। এহন ফুরাই গিয়ে দে সময়তল্লা। এনে মেইনলি ধরিবা দে বেশি অশান্তি লাগে নাকি মেবামেরিন আছে দে, যেদুন বেরিন আছে গ্রুপ ইবা দিবা। অ্যান্টি মাসকারিনিক ইয়া হইদ্দে অ্যান্টি স্পাসমোডিক। তারপরে নন specific anti diarrhoeal এজেন্টর মাঝে কি আছে? Absorbent, absorbent, in anti diarrhoeal ন, ইন হনো অন্য হাম গরে দে, অ্যান্টি ডায়রিয়া, ডায়রিয়ারে বন্ধ গরিবল্লা হাজ গরে দে। কাওলিন আছে, ইসাবগুল আছে, মিথাইল সেলুলোজ আছে, ইন অ্যাবজরবেন্ট অক্কল, ইন অ্যাবজর্ব গরিবো দে। Anti secretory, secretion হমাই দিবো দে। বাইসাবস্যালিসাইলেট, অ্যান্টিকলিনার্জিক, এটসেট্রা এন্দিলা আছে। অ্যান্টি মটিলিটি ড্রাগর মাঝে লোপেরামিড আছে, কোডিন আছে, এন্দিলা বহুত দাবাই অক্কল আছে আরো। মেকানিজম কি কি আছে? মেকানিজম মিন হয় অ্যাবজরবেন্ট গরি, আর অ্যাবজর্ব মানে কি গরন? উগ্গো অ্যাবজর্ব আছে আর উগ্গো অ্যাডজর্ব আছে। অ্যাডজর্ব আর দে অ্যাবজর্ব লইয়ারে বেশ কম। এক্কানা গরি বেশ কম। অ্যাবজর্ব মানে সুঁই লন, অ্যাডজর্ব মানে সুঁইয়ারে বাইরে রাখি দন এরিয়া। অ্যাডজর্ব, বাইত্তু সুঁই লন। ভিতরত্তু সুঁই লন, ইবা বাইত্তু সুঁই লন, ইবা অ্যাডজর্ব। তারপরে anti motility drug, যেন্দিলা নাকি অ্যান্টি মটিলিটি ড্রাগর মাঝে কি কি আছে? তোঁয়ারা মটিলিটি হমাই দিবল্লা লোপেরামিড আছে, ফলনা ইন এরি, আর হুদুন প্রোবায়োটিক আছে, প্রোবায়োটিকর হতা হইলাম দে ইন এরি। যিনে ব্যাকটেরিয়ারে, গুড ব্যাকটেরিয়ারে হদে প্রোবায়োটিক। আর উগ্গো দে oral rehydration agent, oral rehydration agent হইলে কি? স্যালাইন এরি, স্যালাইন হাবাইবো দেরি। তে mechanism of action of adsorbent, adsorbent mechanism of action কি? তোঁয়ারা ফরি চাইলেও mechanism of action of antimotility, mechanism of action of anticholinergic, in তোঁয়ারা ফরি, ইন তোঁয়ারা নিজেরই নিজে ফইজ্জো। তইলে সময় বেশি অই গিয়ে গই তো, তোঁয়ারা তো হনো এক্কান কোয়েশ্চেন থাকিলে গরিত ফারিবা বাড়ি গরি। মাসে যে কেম্প মারি বেশি উজর দে, আঁর ওষুধ লাইতো দে বেশি, এডে কেম্প মারি বেশি উজর দে, নিয়ে নেওয়া মানে, অনেক ফুয়াইন্তল্লা অইতে, মাইনষল্লা অইতে। হিয়ানল্লা ওষুধ কি ওষুধ দিতাম? বেশি বেশি দুখ পাই দে উজরল্লা বুলি এডে, অনেক নিয়ে নেওয়া। তইলে বর্মা যগই, হিয়ানর ওষুধ অইলে বর্মা যগই, বর্মা জাগা ডাঙর আছে, ওষুধ তো না হয় বা। বুঝছো না শাহ আলম ভাই?